যিনি শাহে মদিনা আলহাজ মোহাম্মদ সেকান্দর হোসেন আল কাদরি সাহেব। السلام عليكم ورحمة الله وبركاته. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. حامدا ومصليا ومسلما على حبيبك خير الخلق كلهم. أما بعد، فقد قال الله جل وعلا في شأن حبيبه ومحبوبه تعظيما له وتوقيرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على سيدنا محمد. অনরা তো ঘুমাই নে, ঘুমাই নে। আঁই অনরারে এক্কানা হষ্ট দিই। এক্কানা সামনে যাই গেলে ভালা অইবো। অনরা ফিছে কিন্তু আঁই গম গরি ন দেখি, বাতির ফিছে দিতে। এক্কানা সামনে আইয়ো। বেয়াগ্গুন, এক্কানা বেয়াগ্গুন সামনে আইয়ো। মাশাআল্লাহ। এডে আঁই আইস্যি দে 24 বছর আগে। এহনর ফোয়াঅল আঁরে চিনতো ন, বুড়ারে চিনতো ন। এডে 24 বছর মুই তার খবর ন লই, 24 বছর বাদে 2000 সালত আইস্যি দে, 2024। তখন তারা ফোয়া হত্যা হাপা হাপা চাই, এগুলি কি আর নর হলে মেডিসিন তুলিয়ে নিবি, তারা খবর নাম ন উনি ন দেখিও। কারণ আঁই আইস্যি দে দুনিয়াত নয়। বেয়াগ্গুন এক্কানা মহব্বত গরি ফরো। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. ذات حق سے کب جدا ہے، ذات محبوب خدا، جو ہی فرمان الہی۔ করো না। দয়াল আল্লাহ, দয়া করো মাবুদ মওলা, কবুল করো, যাব সোনার মদিনা, লা ইলাহা, বলে লা ইলাহা। মাটির বাড়ি, মাটির ঘর, আল্লাহ, মাটির বাড়ি, মাটির ঘর, মাটির হবে বিছানা, লা ইলাহা, বলে লা ইলাহা। আসছো গো একা, যাইবা গো একা, আসছো গো একা, যাইবা গো একা, সঙ্গে কেহ যাবে না, লা ইলাহা, বলে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। যে সিররে সিনা সে জানে, ألم نشرح لك برخا। যে মেরাজেশ চে বরখানি কে سبحان الذي أسرى। صلاة عليكم। بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. صدق الله مولانا العظيم وصدق رسوله النبي الحبيب الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. مولاي رب صل وسلم وبارك عليه. বেগ্গুনে এক্কানা মহব্বত গরি আঁর মুখে মুখে বলি। আমার গাউসুল আজম জিলানী নাই রে তুলনা, আমার গাউসুল আজম জিলানী নাই রে তুলনা। এই জগতের কোন ওলি, এই জগতের কোন ওলি তার মতন হবে না, নাই রে তুলনা। আমার গাউসুল আজম জিলানী নাই রে তুলনা, আমার গাউসুল আজম জিলানী। যাহার কদম কাঁধে না নিলে, যাহার কদম কাঁধে না নিলে ওলি হওয়া যায় না, নাই রে তুলনা, আমার গাউসুল আজম জিলানী, নাই রে তুলনা, আমার গাউসুল আজম জিলানী, নাই রে তুলনা। বাগদাদের ওই মিম্বরেতে করলেন ঘোষণা, সকল অলির কাঁধে আমার কদম দুইখানা। বাগদাদ জামে মসজিদেতে করলেন ঘোষণা, সকল অলির কাঁধে আমার কদম দুইখানা। নত শিরে করলেন বরণ, নত শিরে করলেন বরণ, সকল গৌসে জামানা, নাই রে তুলনা, আমার গৌসুল আজম জিলানী, নাই রে তুলনা, আমার গৌসুল আজম জিলানী, নাই রে তুলনা। এই জগতের কোন ওলি, এই জগতের কোন ওলি তার সমান হবে না, নাই রে তুলনা। মেরাজ রাতে নবীর সাথে বাইতুল মামুরে লক্ষ কোটি মুরিদ নিয়ে নামাজ পড়ে। মেরাজ রাতে নবীর সাথে বাইতুল মামুরে লক্ষ কোটি মুরিদ নিয়ে নামাজ পড়ে। রফরফ সে যে লামকানে, রফরফ সে যে লামকানে হয়েছিলেন রওয়ানা। নাই রে তুলনা, আমার গৌসুল আজম জিলানী, নাই রে তুলনা, আমার গৌসুল আজম জিলানী। যাহার কদম কাঁধে না নিলে, যাহার কদম কাঁধে না নিলে অলি হওয়া যায় না। নাই রে তুলনা, আমার গৌসুল আজম জিলানী, নাই রে তুলনা, আমার গৌসুল আজম জিলানীর নাই রে তুলনা। গরিবে নেওয়াজ নিশাপুরের গভীর অরণ্যে গৌসে পাকের গৌসিয়তের সমর্থনে, আমার খাজা বাবা নিশাপুরের গভীর অরণ্যে গৌসে পাকের গৌসিয়তের সমর্থনে। বলেন আমার মাথায় চোখে, বলেন আমার মাথায় চোখে আপনার চরণ দুইখানা, নাই রে তুলনা, আমার গৌসুল আজম জিলানী, নাই রে তুলনা, আমার গৌসুল আজম জিলানী, নাই রে তুলনা। এই জগতের কোন ওলি, এই জগতের কোন ওলি তার মতন হবে না, নাই রে তুলনা। যাহার কদম কাঁধে না নিলে, যাহার কদম কাঁধে না নিলে অলি হওয়া যায় না, নাই রে তুলনা। বেগ্গুনে মহব্বতর আওয়াজে, এবাদতর নিয়তে, এক্কানা বড় গরি হন, আলহামদুলিল্লাহ। উপস্থিত অতীব বরকতময় চাঁদ মাহে জামাদিউস সানি। আল্লাহর হাবিবরে ফাটাইয়ে দে আল্লায় জমিনত। সর্বপ্রথম আল্লাহরে মানি লইয়ে দে, রসুলরে রসুল হিসাবে কবুল গইজ্জে দে। সর্বপ্রথম যিবা ইসলামর ছায়া তলর মধ্যে জাগা লইয়ে, আফদালুন নাস বাদাল আম্বিয়া, রফিকে গারে সুর, রসুলে পাকর সাথে যিবা সর্বপ্রথম জান্নাতর মধ্যে ঢুকিবো দে, দুনিয়ারও সাথী, মক্কারও সাথী, গারে সুররও সাথী, হিজরতরও সাথী, মদিনা শরীফ রওজায়ে পাকর ভুতরও সাথী, জান্নাতরও সাথী। ইবার নাম আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। এতান ওয়াফাত শরীফর মাসত আজিয়া বোয়ালখালীর ঐতিহ্যবাহী ফোফাদিয়া সুন্নি যুবক উন্নয়ন সমিতির ভাইয়রে, ফোফাদিয়া মোহাম্মদিয়া নুরিয়া সুন্নিয়া জামে মসজিদ এবং ফোফাদিয়া রজবিয়া নুরিয়া হেফজখানা এতিমখানার মাঠত অলিকুল শিরোমণি হুজুর গাউসে আজম আব্দুল কাদের বড়পীর জিলানি, গিলানি, হাসানি, হুসাইনি, বাগদাদি, এবং মুঈনুল মিল্লতে ওয়াদ দ্বীন, আতা ও রসুল, বান্দা নওয়াজ, গরিব নওয়াজ, খাজা বাবা আজমিরি রহমতুল্লাহ আলাইহির স্মরণে আজিয়া ওরস মুবারক উদযাপন উপলক্ষে আজিমুশশান জশনে ঈদে মিলাদুন্নবী। বিয়াগ্গুনে হন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও বিশাল সুন্নি কনফারেন্স, সুন্নি সম্মেলন 2024 সালর মুহতারাম সভাপতি, পীরে তরিকত নায়েবে আলা হযরত উলামা কুল শিরোমণি উস্তাজুল উলামা, উস্তাজুল উলামা ওয়াল ফুদালা ওয়াল ফুকাহা, উস্তাজুল মুহাদ্দিসিন ওয়াল মুফাসসিরিন, এক নামে গোটা দুনিয়ার বেগ্গুনে যিবারে চিনে দে বড় হুজুর কেবলা। বড় হুজুর কেবলা। আজিয়া নাম ধইত্তাম ডর লার। এন হনো বোয়ালখালীর জমিনত এলাকা নাই, আঁই গুনাগার ওয়াজ ন গরি দি। আর প্রত্যেকটা মাহফিলত যিবা সভাপতি আছিল, আঁই গুনাগারর মুখর মধ্যে আত বুলাই দিত যে, যিবা আঁরাত্তে ঘন্টা প্রতি চাইরবার উজু বানান গরে, এহন হুজুর বুড়া কালে আই উজু বানাই বইস্যি দে, রাইতর 1টা পর্যন্ত মুরব্বিগণ ওয়াজ গরে, স্টেজ লামের উডের, হুজুরর হনো লামালামির খবর নাই। সুবহানাল্লাহ। দুনিয়া বাছা আলেম ন শুধু, লাখো লাখো ওলামার উস্তাদ, বড় হুজুর কেবলা, হুজুর আল্লামা শাহ সুফি ইদ্রিস রজভী সাহেবে কেবলা রহমতুল্লাহ আলাইহির সুযোগ্য শাহজাদা, সুন্নিয়তর অতন্দ্র প্রহরী, অধ্যক্ষ মুহতারামুল মাকাম কাবিলে এহতেরাম হুজুর আল্লামা মুহাম্মদ আতাউল মুস্তফা রজভী সাহেবে কেবলা মুদাজিল্লুহুল আলী, জিদা শরফুহু ওয়া ইলমুহু ওয়া হায়াতুহু। বেগ্গুনে আমিন। প্রধান মেহমান হিসেবে তশরিফ আনি অনরারে মন ভরি ওয়াজ গুনাই, তকরির গরি বিদায় গিয়ে, যিবার পরিচয় দিয়ন ন ফরে, বেগ্গুনে চিনে এক যুগে, হুজুর আল্লামা নুরি সাহেব, তাই না? আঁরার মুরব্বি, আঞ্জুমানে রজভিয়া নুরিয়া বাংলাদেশর সম্মানিত প্রতিষ্ঠাতা চেয়ারম্যান হুজুরুল হাজ হুজুর আল্লামা নুরি সাহেব কেবলা মুদাজিল্লুহুল আলী। আরো তকরির গইজ্জে আঁর ভাই মাওলানা মুহাম্মদ আব্দুল্লাহ জাবের কাদেরী, আরো সুন্নিয়তর আগামী দিনর উজ্জ্বল নক্ষত্র। আরো তকরির পেশ গইজ্জুন অত্র নুরিয়া জামে মসজিদর সুযোগ্য খতিব মাওলানা মুহাম্মদ সুহাইল আজাদ কাদেরী। আরো আমন্ত্রিত অসংখ্য আলেম ওলামা, মেহমান এবং আজিয়ার মাহফিলর মধ্যে তশরিফ আইন্যন দে আল্লাহর মাহবুব নবীর কলিজার টুকরা উম্মতর বুজুর্গ বুজুর্গ, আল্লাহওয়ালা, নামাজি, নবী প্রেমিক, কোরআন প্রেমিক, আওলাদে রসুলর প্রেমিক, ওলি প্রেমিক। আঁর বাফর ডইল্যা কতগুন বুড়ো বুড়ো মুরব্বিবৃন্দ, নওজোয়ান, স্কুল, কলেজ, মাদ্রাসার ছাত্র ভাই অল, ব্যবসায়ী, চাকরিজীবী ভাই অল, মাইকর আওয়াজ যেদ্দুর যার এলাকার পর্দানশীন আঁর মা খালা এবং স্ক্রিনর মাধ্যমে ভাই অলে মাহফিল মা বইনে চাইবাল্লাই সুযোগ গরি দি। যারা মাহফিল উনের আঁর মা বইন অল, মা খালা অল, ছোড ছোড আঁরার আদরর বেগুনা মাসুম বাচ্চা অল। আজিয়ার মাহফিল্লান যারা এত কষ্ট গরি সাজাইয়ে, কত সুন্দর লাইট, অত্যন্ত মনোরম পরিবেশে প্যান্ডেল, অতীব মনোমুগ্ধকর স্টেজ, জগৎ বরেণ্য আলেম অলর উপস্থিতি। ইয়ান একদিনে নয়, বহু কষ্টর বিনিময়ে গরা গিয়ে। কেউ 10 টিঁয়া চাঁদা দিয়ে, না? কেউ 5 টিঁয়া এক্কান নেলাই দিয়ে। তারপরেও কিছু ন হয়, আল্লাহর নবীর লাই গইজ্জুম। এইল্যা প্যান্ডেল টাঙাই দে ডঁর মাইনষে ফোয়ার বিয়াত, মাইয়াফোয়ার বিয়াত, নাতিনর কান চাঁচানিত, ফোয়ার মুসলমানিত। আজিয়ে আঁর সুন্নি যুবক ভাই অলে মাহফিল ইয়ান ফোয়ার ভাইর বিয়ার লাই ন, নিজর বিয়ার লাই ন, বেগ্গিন গইজ্জে দে আল্লাহর হাবিবর মহব্বত। ডঁর গরি সুবহানাল্লাহ ন হইবে? আঁর নবীর সাহাবায়ে কেরাম নবীরে মহব্বত হইল্লে গইত্তো দে, নবীয়ে উজু বানার ফানি লইবেল্লাই লাইন ধইজ্জে। ফানি কিয়য় ফাইয়্যে, কিয়য় ন ফায়। যারা ফাইয়্যে তারা খুশিয়ে নাচের, গত মাজের, মুখত মাজের, ফিডত মাজের, যে ন ফায়, ইবা হয় দে, "অ ভাই, আঁই তো লাইনত থিয়াইয়েরে নবী উজু বানাইয়ে দে ফানি ন ফাই, আঁর নবীর মহব্বত। তুঁই তো ফাইয়্যো, গত বাই মাজজো, তোঁয়ার গাগার অইলে আঁরে দিয়ো না কেনে, আঁর গত লই বাজাই।" যিবা ফাইয়্যে ইবার গত লই মালিশ গরের দে, নবীর ব্যবহার কিন্তু এক্কানা উজুর ফানি গর মধ্যে লাগাইবেল্লাই, ইবারে হয় দে নবীর মহব্বত, সুবহানাল্লাহ। হজ গরি আরাফাতর মাঠত্তুন মুজদালিফা আইস্যি, মুজদালিফাত্তুন আঁর নবী মিনার মাঠত আইস্যি, মিনার মধ্যে আইয়েরে শয়তানরে ফাত্তর মারি আঁর নবী কোরবানি দি, তারপরে নাইতে ডাকি, নাইতেরে ডাকিয়েরে হয় দে, আঁর চুল হাডো, আঁর হলক গরো। আঁর নবী চুল মুবারক হলক গইজ্জে, চুল ইন লই সাহাবা অক্কলরে দিয়ে হয়, ধরো, ইন বেগ্গিন আঁর সাহাবার এক্কান এক্কান বাড়ি বাড়ি দিবা লই, তারা তবরুক হিসাবে ঘরত লই যাগোই, সুবহানাল্লাহ। বামর গিন হাইট্টি, ইন আর উগ্গুয়ারে দিয়ে হয় দে, ইন বেগ্গিন বাড়ি দিয়ো। সাহাবার যুদ্ধ শুরু অইয়্যে, হার আগে হনে এক্কান নবীর চুল মুবারক ঘরত নিয়েরে রাইত ফারিবো। কিয়া? নবীর আপাদ মস্তক নূর অইয়্যে দে খোদায়, আঁর নবীর চুল মুবারক ইনও নূর, নবী যেন জিন্দা, চুল মুবারকও জিন্দা, বড় গরি হঅ। তোঁয়ারারে ওয়াজত হইলে হনো বুঝবে না। প্র্যাকটিক্যাল যদি মনে হয়, সাহাবেল্লাই আজমির শরীফ যাইয়ো। আজমির শরীফ যাইবার আগে খাজা সাহেব হুজুরর নাম আছে, এটা ইবার নাম কেন নজরুল্লি ফাঁকা দেই। খাজা সাহেব হুজুরে হইয়ে দে, আঁর মাজার জিয়ারত গরিবেল্লাই না ডাইরেক্ট চলি ন আইস্যো। আঁর মাজারত আইবার আগে আঁই উগ্গুয়া শাগরিদ বানাই, ফোয়ার মতো ফোয়া বানাই, যোগ্য ফোয়া। বড় হুজুরে যেন ফোয়া রাই গিয়ে দে, বউত মাইনষে ফোয়া রাই গিয়ে দে, ইতাত্তুন মাইনষে ফানা চার, মাজারত টিয়া মারের, ইতে হঁত্তে মরিবো, ইতে যারগই, ইতে তার বিফার দে দেশত। এইল্লা বউত ফোয়া আছে না নাই? হঅ না, হঅ না। আর নেককার সালেহ আওলাদ নবীয়ে রাখি যাইতো হইয়ে দে, أو ولد صالح يدعو له হইয়ে দে। এইল্লা নেককার ফোয়া রাই গিয়ে দে বড় কেবলা। সুবহানাল্লাহ। খাজা সাহেব হুজুরে হয় দে, আঁই উগ্গুয়া নেককার ফোয়া তৈয়ার গইজ্জি। ইবার নাম কুতুবুদ্দিন বখতিয়ার কাকি। দিল্লির সিংহাসন, দিল্লির রাজত্ব ইবার আতত দিয়ে গরিব নওয়াজে। হয় দে, আঁর মাজারত আইবার আগে আঁর কুতুবুদ্দিনরে মাতাই আইবে। সুবহানাল্লাহ হঅ না। আঁর কুতুবুদ্দিনর ডাকদি নিজামুদ্দিন মাহবুব এলাহি আছে, ইবারে মাতাই আইবা। নাসিরুদ্দিন চেরাগি আছে, ইবারে মাতাই আইবা। আরো যদি মনে হয়, বুখারী শরীফ জগতরে দেখাইয়ে দে ইবার নাম শেখ আব্দুল হক মুহাদ্দিস দেহলভী, ইবার মাজার জিয়ারত গরিবা, শাহ ওলিউল্লাহ শাহ আব্দুর রহিমর জিয়ারত গরিবা। বড় গরি হঅ। তো ইতারার মাজারত যাইবার আগদি দিল্লি জামে মসজিদ হয় দে, যন ফরে, হডে যন ফরে? দিল্লি জামে মসজিদত যাইবা। যাইয়েরে দিল্লি জামে মসজিদর ফসিম ইক্কে না? ফসিম ইক্কে? ইক্কে। দিল্লি জামে মসজিদর ফুবদি, উত্তরর হোনা নয়, এন হন হোনা? উত্তরর। উত্তরর হোনা দি এক্কান রুম আছে। কি আছে দে? এক্কান রুম। রুম ইয়ানর মধ্যে উগ্গুয়া সুন্দর দাড়িওয়ালা মানুষ, যেত চায় এত চায় মনে হয় মানুষ ইবা সুন্দর। ইবা বই বইয়েরে আল্লাহ আল্লাহ তসবিহ গরের, ইবার হাম ইবা গরের, অনে যাইয়েরে উগ্গুয়া সালাম দি হইবেন দে, حضرات، مجھے تبرکات کا زیارت کرنا ہے۔ আঁই এক্কানা তবরুক আছে দে, এডিন জিয়ারত গইত্তাম চাই। ইবা অনরে হয় দে, ঠেহরো বা রুকো, অপেক্ষা গরো। ইবা রুম ইয়ানত গল্লই ফইল্লা সাত অনল্লা বুলি উগ্গুয়া কোরআন শরীফ আনিবো দেহাইবাল্লাই, যিবা মৌলা আলী শেরে খোদা নিজর আতে লিখ্যে দে, সুবহানাল্লাহ। জের জবর ছাড়া, নুক্তা নাই, পেশ নাই, তশদিদ নাই, জজম নাই, কিচ্ছু নাই। শেরে খোদা নিজর আতর লেহা উগ্গুয়া কোরআন শরীফ অনরে দেহাইবো। আল্লাহু আকবার। এরপরে দিয়েরে এক জোড়া নালাইনে পাক জুতা মোবারক আনিবো। ইন আঁর নবীর নুরানি ফা মুবারকত বাইজ্জে দে, নুরানি জুতা মুবারক নালাইন শরীফ ইন দেখাইবো। ইনর ফরদি অনরে হইবো দে, এডে অনে একজন ন দেখিবেন দে, অনর ফিছদি হাতার কে হাতার মানুষ অই গিয়ে, ইন চাইবাল্লাই যারা জানে, সুবহানাল্লাহ। তখন ওই আল্লাহর বন্দা ইবে হইবো দে, آپ حضرات ایک ساتھ درود شریف تلاوت کیجیے، সুবহানাল্লাহ। অনরে হইবো দে, অনরা বেগ্গুনে দরুদ শরীফ ফরন। এন হনর ফরদি ওই নুরানি মানুষ ইবা এক্কান উগ্গা গ্লাসর বাক্স আনিবো, গ্লাসর বাক্স আনি অনর সামনে ধরিবো। হইবো দে, ইয়ান আঁর নবীর চুল মুবারক। ও আমার বোয়ালখালী ফুফাদিয়ার নবীর আশিক অল, নবীরে মহব্বত গরো দে, নবীর চুল মুবারক ন দেখো, নবীরে ন দেখো, নবীর আওলাদ আঁর ইমাম হাসান মুজতবা হুসাইন রাদিয়াল্লাহু তাআলা আনহুরে ন দেখো, গাউসে পাকরে ন দেখো, খাজা বাবারে ন দেখো, আছা আছা জিন্দা নবীর নুরানি চুল মুবারক যদি তুঁই দেখো, তুঁই যেত্তে দরুদ শরীফ ফইত্তে লাইগ্গো, তখন দেখা যায় যে চুল ইয়ান এন গরি গরি লড়ে। আঁরা নবীরে কেন গরি মহব্বত গইত্তাম? এক্কান চুলও ন ফাই মহব্বত গইত্তাম, ফাই? আজিয়া ফুফাদিয়ার ফোয়া অলে, হুজুর, আঁরা নবীরে কেন গরি মহব্বত গইত্তাম? হুজুর, এতল্লা সুন্দর সাক্ষী দিয়ে আঁর নবীল্লাই। আল্লাহু আকবার ন হইবেন? হুজুর, এত সুন্দর গরি লাইন লাগাই দি নবীল্লাই, এত সুন্দর গরি প্যান্ডেল গইজ্জে দি নবীল্লাই, স্টেজ গইজ্জে দি নবীল্লাই, হুজুর দঅত দি দি হারারে, যারার মুখদি আঁর নবীর শান হয়, যারার মুখদি আঁর গাউসে পাকর শান হয়, যারার জবানদি খাজা বাবার শান হয়, যারার জবানদি তৈয়ব শাহ হুজুরর শান হয়, যারার জবানদি তাহের শাহ হুজুরর শান হয়, যারার জবানদি রে আহমদুল্লাহ মাইজভান্ডারী কেবলা কাবার শান হয়, যারার জবানদি রে ইউসুফ সারি বাবাজান, গোলামুর রহমান মাওলা মাইজভান্ডারীর শান চলে, জিয়লক বাজির শান চলে, এইল্লা হুজুর দঅত দি দি কিল্লাই, বেগ্গিন গইজ্জে দি নবীর প্রেমে, নবীর ভালোবাসার লাই, এক্কানা মহতরা গরি নবীর রওজাগান চাইবার লাই, নবীরে এক্কানা দেখিবার লাই, বড় গরি হন, সুবহানাল্লাহ। হাসবি রাব্বি জাল্লাল্লাহ, জোরে, মা ফি কলবি মুহাম্মদ। আর হষ্ট দেরি অই যার, নুরি শরবত আর হন বলে, ওই করতে। ওডো, নুরি শরবত হন বলে, ওডো। এটা হইতে। আর এত কষ্ট লাগবে না। আল্লাহ কবুল করুন। আমিন হও না। হাসবি রাব্বি জাল্লাল্লাহ, জোরে, মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ। اللہ تیری غضب سے ڈرتے ہیں، منت جاری کرتے ہیں۔ آمین ہو۔ اللہ تیری قہر سے ڈرتے ہیں، منت جاری کرتے ہیں، نام پر تیری مرتے ہیں، من علینا بالغفران، حسبی ربی جل اللہ، غیر اللہ، نور محمد صلی اللہ۔ সাহাবায়ে কেরাম নবীর চুল ফাইয়ে মহব্বত গইত্তো। তাই না বা? নবীর দাড়ি মুবারক ফাইয়ে মহব্বত গইত্তো, নবীর জুব্বা মুবারক ফাইয়ে মহব্বত গইত্তো, নবীর পেশানি মুবারক, ঘাম মুবারক ফাইয়ে মহব্বত গইত্তো, নবীর উজু বানাইয়ে ফানি ফাইয়ে, নবীর ব্যবহার গইত্তে ফানি ফাইয়ে, আঁরা তো কিছু ন ফাইলাম। আঁরা নবীরে কেন গরি মহব্বত গইজ্জুম? এতল্লাই ফুঁফা দিয়েরে সুন্নি ফোয়ালে বাদে, হুজুর আঁরা ইন বেগ্গিন গইজ্জি দে আঁর নবীর মহব্বতল্লাই, সুবহানাল্লাহ। ইয়ান সওয়াব অইবো না গুনাহ অইবো? মাতন না। সওয়াব অইবো না? এডে আলেম অল আইস্যে। আলেম অলর বৈঠকত যারা বইয়্যে, ইউন বড় বেগ্গিত্তে মানুষ। কি মানুষ? কারণ আলেম অল জান্নাতি হইয়্যে আল্লাহর রসুলে। এবং আল্লাহর কোরআনে হদ্দে, আল্লাহরে ভয় গরে দে, إنما يخشى الله من عباده العلماء। খোদারে ভয় গরে দে আলেম অলে, আর খোদায় জান্নাত বানাইয়্যে দে খোদারে যারা ডরায়, মাইয়াফোয়া মরতফোয়া ইতারাল্লাই। আল্লাহ কবুল গরক, আমিন। আরো বড় গরি হন, আমিন। তাই আজিয়া ফোয়ার শুকরিয়া আদায় গরি, মা বইনর শুকরিয়া আদায় গরি, যারা এই মাহফিল সাজাইয়্যে। অনরা এক্কানা দোয়া গরিবেন, আল্লাহ যাতে তারার জীবনগান সাজাই দে পান। আমিন ন হইবেন? ইতারা এত সুন্দর গরি আজিয়া প্যান্ডেল ন সাজাইলে, আঁরা এতগুন মানুষ আইয়েরে আল্লাহরে ডাকিবার সুযোগ ফাইতাম না বা। তাই আজিয়া এত সুন্দর গরি যারা মাহফিল সাজাইয়্যে, আঁই তারার শুকরিয়া আদায় গরির। আল্লাহ তারার এই নিয়ামত খেদমতরে কবুল গরক, আমিন। ফোয়ালে আঁরে দুইয়ান বিষয়র মধ্যে কথা বলতাম বলি, দোনোয়ান বিষয়র মধ্যে কথা বলি বহুত টাইম লাইবো, তারপর আঁই এনে শর্টকাট হইয়েরে অনরে শর্ট শর্টে, ইয়নে খানা পিনা ন খাই বই নষ্ট করি। মগরিবর তো এই যে 5টা বাজে, ইয়া বাজে তো কটা? 11টা, প্রায় 6 ঘন্টা। আমরা ধৈর্য, আল্লাহ সবর অনেক, আল্লাহ কবুল করুন। আমিন। ফোয়ালে আঁরে বলতে, কি হইতে দে? তাকওয়া। তাকওয়া মানি কি? তাকওয়া মানি আল্লাহর ডর। আল্লাহর কি ওয়া? তাকওয়া যার হাছে থাকে, এই মানুষ জান্নাতত যাইবো দে হনো সন্দেহ নাই। হঅ দিয়েন কি, তাকওয়া হারে হয়? মসজিদর মধ্যে আজান দের, অনে সাথ দেওয়ানো। মসজিদত আজান দের আর মাখালা তারা কেউ মাছ কুড়ের, কেউ তরকারি কুড়ের, কেউ ঘরর মধ্যে টেলিভিশন চার। এনে আজান উন্নি মাত্র মাছ কুড়া ফালাই, তরকারি কুড়া ফালাই, টেলিভিশন ফালাই, দুনিয়ার কাম বেন ফালাই, উজু বানাইয়েরে যিবা মসল্লাত থিয়াইয়ে, হার ডরে থিয়াইয়ে দে? ইবারে হয় দে আল্লাহর ডর। যিবা, যে মাইয়াফোয়া, যে মরতফোয়া আল্লাহর ডরে গুনাহ ন গরে, আল্লাহর ডরে নামাজ কাজা ন গরে, আল্লাহর ডরে মিছা হতা ন হয়, আল্লাহর ডরে মাথার হোয়ার ফালাই উইদ্দা মাথা রাস্তাত ন যায়, বাজারত ন যায়, মার্কেটত ন যায়, বিয়ে বাড়িত ন যায়, মেহেদি অনুষ্ঠানত ন যায়। আল্লাহরে ডরাইয়েরে, এইল্লা হদিন মাইয়াফোয়া আছে না নাই? আল্লাহরে ডরাইয়েরে নামাজ কাজা ন গরে দে, এইল্লা হদুগুন মানুষ আছে না নাই? আল্লাহরে ডরাইয়েরে কেউ কেঁচাইলর মধ্যে ফারা ন দে দে, এইল্লা হদুন মানুষ আছে না নাই? আল্লাহরে ডরাইয়েরে কেউ হক ন হাই দে, হক নষ্ট ন গরে দে, এইল্লা হদুন মানুষ আছে না নাই? গুনার কাম সামনে আই গেলে আল্লাহর ডরে ন গরে দে, এইল্লা হদুগুন মাইয়াফোয়া মরতফোয়া আছে না নাই? এইয়ান যার ভিতর আছে, ইয়ানরে হয় দে তাকওয়া। ইয়ানরে হয় দে খোদার ডর। ইয়ানরে হয় দে আল্লাহর ভয়। ইয়ান হইলে আঁর বড় হুজুর কেবলারে আঁরা এক নামে বিয়রে চিনি দি, ইবা নায়েবে আলা হযরত। 1400 শতাব্দীর মুজাদ্দিদ, 1500-র উঅরে কিতাব লেখি সুন্নিয়ত, মজহাবে হানিফিয়তরে এশিয়ার মধ্যে যিবা রক্ষা গইজ্জে। যার কলম দিয়েরে রসুলে পাকর শান বাইর অইয়্যে। এক কথায় যিবার নাম ইমামুল ইশক ওয়াল মহব্বত, ইমামে আলা হযরত আহমদ রজা খান ফাজেলে বেরলভী রহমতুল্লাহি তাআলা আলাইহি। খোদার ডর হইলে ইবার এক্কান ঘটনা আঁরা উনিলে হইতে কি? খোদার ডর হারে হয়? তারপর আরেক্কান উল্লেখে যাই, মিসুত্তুন উল্লেখে। এতাই উগ্গো ফোয়া রাইক্যে ঘরর মধ্যে হাজ কাম গরিবার লাই। কি রাইক্যে দে? আঁর হতা বুঝা যার না? আঁই বাজি সাধু ভাষা টাষা ন হই। আম্মা গো, আব্বা গো, হালা গো, নানা গো। ইন হইলে আবার ফিসটিসও বেশ ফাআ যায়, ওয়াজ যায় না। এসে না মাতিতে। ইয়া ভোট ধইল্লে ওয়াজ ব্যবসা বাইরে। থাকে দেশত, হয় আমি হেনি থেকে আসছি, আমাকে 40,000 দিতে হবে। তো হেতা যে এত্তে সিটাং থাকে, হেতা যে এত্তে সিটাং হেনি যায়, হেনি যায় হয় আঁই চট্টগ্রাম থেকে আইছি, চাটগাঁ থেকে আইছি, আমারে 40,000 দিতে হবে। এইল্লে মিছা হতা হই হই ওয়াজর ব্যবসা গরম মাস চলের দিন, আঁরা দেখির বেগ্গিন। হুজুরে আঁরে চিনে, আঁই হঁত্তু ওয়াজ গরি। 94 ওয়াজ গরি দিতে পারি। এই আস্তে আস্তে আম্মা গো, আম্মা গো, আঁরা বললে, আঁরা দিলে হয়তো তোমার এখন আল্লাহ রহমত। দেখ, আঁই কিছু কই দিন না। হ্যাঁ, না, আমার তো কষ্ট লাগে। আল্লাহ কবুল করুক, আমিন। মিছা কথা হই, দিন ধর্ম লই ব্যবসা গরিবাল্লা আল্লাহ আঁরারে এক্কে ন নিয়ক। আল্লাহ এই দিনত্তুন বাঁচক। এন তো আল্লাহ দিলে, আল্লাহ যা খাইর হনো মতে শরীর আল্লাহ চলাত। গোস্ত ন রাখে। আল্লাহ চলাত, আল্লাহ দিলে আমার দোয়া। আল্লাহ কবুল করুক, আমিন বলো। কাদের শুকর। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। خوشا مسجد و منبر و خانقاه، که در وی بود قیل و قال مصطفی. صلاة يا عليكم. ইমামে আলা হযরত ঘরর মধ্যে উগ্গা ফোয়া রাইক্যে দে, নাবালক ফোয়া, বুদ্ধি অইয়ে কিন্তু নাবালেক। হুজুরত্তে ফুছার গরেদ্দে, হুজুর, উগ্গা ম্যাচিউর বয়স্ক উগ্গা ফোয়া রাখন না? হয়দে না, আঁই যদি বালেগা ফোয়া রাখি, ইবারে আঁই ঘরত রাখিলে ইবারে মাইয়াফোয়া অলে দেখিবো, মাইয়াফোয়া অলে ইবারে দেখিবো। গুনাহ অইবো। আল্লাহু আকবার হঅ না। বালেগা মানুষ, বালেগা ফোয়া রাখতে। ইবা মাইয়াফোয়া, আঁর ঘরর মাইয়াফোয়া ইবা দেখিবো, গুনাহ অইবো। ইবা চাইলে গুনাহ অইবো। এতল্লাই নাবালেগ ফোয়া রাখি দে, ইবা যাতে আঁর খেদমত গরিবো এবং অন্দর মহলত আঁর লাই যিয়ান যেত্তে লাগে আনি দিবো। আল্লাহু আকবার। খোদার ডর। মাইয়াফোয়া অলরে মরতফোয়ারে দেহা ন দেদ্দে। কি বুঝিলে? আঁরা বান্দারা পয়সাওয়ালা, গাড়ির ড্রাইভার লই আঁরার বোঝাই গরি বেড়াইতো। কারণ ইবাত্তে ব্যবসা লাগে, এবার ড্রাইভারে হদ্দে, "ওডা, তোর ভাবিরে লই এক্কানা সি বিচ বেড়াই আ গই।" আজিয়ে যার, হালিয়ে যার, ফরুয়ে যার, ইতি তার উপরে গম ন লার, ড্রাইভার ফোয়াল্লার, হয়তো ওটা চলে একবারে যাই গই কক্সবাজার। খবরদার। এখন ইন ন গইলে তো দরকার, এই লাগবে মানুষ, আয় তো হাল আসলে বৃষ্টি। খোদার ডর নাই দে এইল্লে হাম চলের না ন চলের দেশত? ঘরর চঅর ফোয়ারে বেগ্গুনে দেহা দে না ন দে? ঘরর দারোয়ানরে বেগ্গুনে দেহে না ন দেহে? সমাজ ইয়ান হইল্লা অই গিয়ে, ডর হয় দে গিয়ে গই, মাইয়াফোয়া অলে মরতফোয়ারে ন শরমায়। আঁরা ছোড হালে দেখি দি, ছোড হাল মানি 85, 84 গেরি গেরি। এতে বুদ্ধি গেরি, 84, 85 বুদ্ধি, সপ্তম অষ্টম শ্রেণির ছাত্র। এতে দেখি দেরি। মরতফোয়া দেইলে মাইয়াফোয়া অলে বিলু লাইন্নে গই, ঠিক কিনা হঅ না? নতুবা ছাতি দিয়েরে নিজরে আড়াল গরি ফেলাই। এ বাজি, ফিছদি যাইয়েরে গলারি মারতে মারতে গলার হাঁস পর্যন্ত বাইরে যার, আর খালার তোর আর বইনতার আর ন লড়ের রাস্তাত কোন কত দূর কি অইবো মানুষ আর মানুষেরই। তাকওয়া, খোদার ডর নাকি? দিয়া। কি নাই দে? খোদার ডর? এনে জামাইয়ে জিয়ান আইন্নি তেনা ফাড়া। গেলি দে। আঁরার মারে আঁরার বাফে তেনা ফডা আনি দিয়ে। ঠিক আছে, অনে যেইল্লা দিয়ন আলহামদুলিল্লাহ। এই আঁরার গুনে হয় দে, তোঁয়ার সাইজ ইন আঁত্তে সাইজ অইতো না, আঁত্তে নিজে জরম ফরিবো মার্কেটত। জান না? লেরে সদর কম মারেন না? এক্কান শাড়িত্তুন মাত্র 50 টিঁয়া হামাইবাল্লা, হয় তুঁই আঁরে ন চিনো ফল্লা। হয় তোরে মাতে ন চিনিস, কষ্ট কে হতে। সদরে, হয় মানুষ আস্তে করে হয়, আঁই তোঁয়ার বউরি। 50 টিঁয়া বাঁচাইবাল্লা পর্দার বউ আস্তে করে নিজর পর্দা, মুখর পর্দা কিনি ফেলাই দিয়ে। ইয়ে তো পর্দা জিয়ে দেরি, এহন তো পর্দা ঘরত লাগাই দে, 1000 টিক্কে জানালাত, 10,000 টিক্কে বারান্দাত, 13,000 টিক্কে অনলদনত লাগায়, কিন্তু 10 টিঁয়া দি দিয়ে মধ্যে লাগান ফরে পর্দা ইন কিয়ত্তে নাই। কি নাই দে, খোদার ডর নাই, হঅ না। আর ওয়াজ দিয়ে বলতে দিয়ে, খোদার ডর। আল্লাহ কবুল করুক, আমিন। কিন্তু আঁরার দাদি দেক্কি দে, আঁরার দাদিরে দেক্কি দে, মারে দেক্কি দে, শুধু বোরহা গাত দিয়ে দে ন, নেকাব দিয়ে দে ন, চোগুর মধ্যে যিয়ান আছে, ইয়ানর মধ্যে জালি লাগাই দি। খোদার ডর আছিল দে, কি আছিল দে? রিকশাত গরি যাইবার সময় রিকশার মধ্যে পর্দা বাঁধি ফেলাইয়ে, ঠিক কিনা বা? খোদার কি আছিল দে? ডর আছিল দে। এই আঁরার বউত আঁরার মাইয়াফোয়াত্তু খোদার ডর হত্তুন, উইদ্দা মাথা সাজি ফারিয়েরে ফোয়ারে স্কুলত লই যাই দে। একবারে বাফর অইন্যা taxi driver, CNG driver, এনে দামি মোবাইল আতত লই মুখখান খোলা রাখি, ঠেঙর ঠেঙ্গান ফিডির তুলি দি ড্রাইভারর হাঁদর মধ্যে বইয়ে দে, ঠিক কিনা বা? কি নাই দে, খোদার ডর? না, হঅ না, হঅ না, খোদার ডর? বিয়ে বাড়ির মধ্যে গেইয়ো দে, বিয়ে বাড়ি এনকি এন্দুর বিয়ে না মুসলমানর বিয়ে হনো ন বুঝতে লাইগবো। এন্দুর মাইয়াফোয়াত্তে যে মাথা ফিডুত ফেডত হঅর নাই, মুসলমানর মাইয়াফোয়াত্তে তেমন হঅর। খোদার ডর। হঅ না। আর যদি খোদার ডর রয়ে কিন্তু। খোদার ডর আছে না? রাস্তার মধ্যে মিছিল গরের দে, আছে না নাই? আছে না মধ্যে? কি দে? মিছিল হনে গরের দে? মাইয়াফোয়া লইয়া ফুটবল খেলা হার না, ক্রিকেট খেলা হার না, খোদার ডর আছে না? আরো চাইন্নে। হঅ না, হঅ না, চাইন্নে? খোদার ডর নাই, খোদার ডর নাই। আরে আঁর ইমামে আলা হযরত হদ্দে, আঁর ঘরর মধ্যে যদি বালেগ ফোয়া রাখি, প্রাপ্তবয়স্ক ফোয়া রাখি, ইবারে মাইয়াফোয়ালে চাইলে গুনাহ অইবো, ইবে মাইয়াফোয়ালরে চাইলে ইবার গুনাহ অইবো, এতল্লাই অল্প বয়স্যা আঁই নাবালেগ ফোয়া রাখি দি। আল্লাহ কবুল করুক, আমিন। মিলাদ কিয়াম গইত্তে যারা ঢুকে, ইন উগ্গোরে বিরিয়ানি ন দিবে, ইন অইলদে বিরিয়ানি সুন্নি। এডে জাগা থাইক্তো ন মিলাদ কিয়াম গইল্লে, এহন গোর মোবাইল ছিবেন নি, আঁরা যেত্তে আঁর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মুতিয়েরে ন ছি, এ কথা বাদি, ওটা উডি গিয়ে উজু থিয়ে গিয়ে দুসু না, উজু হারাম ছাড়াই তো আয়েরে, ইয়া নবী সালাম, উজু হারাম কিছু নেই। এ বেবাইল্লে তে বগত, আরো বগত, নবীর নাম মুখস্থ লতে, নাফাক গালে, উজু হারাম নাই, মুখে ফানিও ন লয়, ঠান্ডা বরফ দিয়ে না। ওই বিরিয়ানি লেসি দে, রাস্তা রাস্তায় ঘুরে দিলে একটা বিরিয়ানি পার্টি আছে না নাই? এই দেখো, একটু ওয়াজ, দেখ, তোর মনে হয় দুইটা, এখন দেখতাম না, কিয়াম গরি সহ্য করে দিতে। এরে মাহফিল কমিটি বিরিয়ানি প্যাকেট 200, হঠাৎ মধ্যে হঠাৎ আইয়ের দাম ধরি গেলি, এবার আর বিরিয়ানি প্যাকেট সিরি, ও গোড়া দিন বরি তারা বাবা মধ্যে কম করে দিবি। ওটা লইয়ে ফিরতে দেখি। আছে না নাই? খবরদার। খবরদার, চাই। কিয়াম গইত্তে জিন গরলে গরু বিরিয়ানি দিলে আছে। আল্লাহ কবুল করুক, আমিন হঅ না। হাসবি রাব্বি জাল্লাল্লাহ, জোরে। মা ফি কলবি গায়রুল্লাহ, নূর মুহাম্মদ। আঁরার তো আল্লাহ জিকির গইত্তে হষ্ট অর নি হনো? আরে মা, আমার ভাই, তোমার ভাই হই দে বিয়ন দাই। এই তো। বেগ্গুন দাইয়্যে, আমার ভাই, তোমার ভাই হডে? ফাডাইয়্যে দে। আমার ভাই, তোমার ভাই, বেগ্গুন দাইয়্যে ভাই, বেগ্গুন গিয়ে গই। শুধু যাইতো ন দে হন্নো? সবাই যখন কবরেতে রেখে চলে যায়, তারপরেতে আমার দয়াল নবী এসে যায়। নামাজ ন ফরো, রসুল উম্মত দাবি গইজ্জিলা দে। মাথাত হঅর ন দিয়ো, রসুল উম্মত দাবি গইজ্জো, ফজর ন ফরো, জোহর ন ফরো, আসর ন ফরো। তারফরেও কবরর মধ্যে রসুল আইবো, উম্মতরে বাঁচাইবাল্লাই। আমার ভাই গিয়ে গই, তোমার ভাই গিয়ে গই, বাফর ভাই গিয়ে গই, দাদার ভাই গিয়ে গই। কবরে, হাশরে, নশরে, কিয়ামতর ময়দানে যারে ফাইবা, ইবা অইলো দে ভাত ন খাই, ফানি ন খাই, মসজিদর মাঠত বই রইয়্যে দে যেই নবীর লাই, মাহফিল সাজাইয়্যে দে নবীর লাই, প্যান্ডেল সাজাইয়্যে দে নবীর লাই, স্টেজ গইজ্জে দে নবীর লাই, লাইট লাগাইয়্যে দে নবীর লাই, ফাতিহা গইজ্জে দে নবীর লাই, নবী তাইবো। নবীর আওলাদ গাউসে পাক তাইবো, খাজা বাবা তাইবো, নবীর আওলাদ শাহেনশাহ সিঙ্গুর তৈয়ব শাহ হুজুর তাইবো, আহমদুল্লাহ মাইজভান্ডারী তাইবো, নবীর আশেক প্রেমিক বড় হুজুর কেবলা কিয়ামতর ময়দানত তাইবো। সবাই যখন কবরেতে রেখে চলে যায়, তারপরেতে আমার দয়াল নবী এসে যায়। উম্মতি উম্মতি বলে, উম্মতি উম্মতি বলে নিবেন কোলেতে, মোদের জন্য কান্দেন নবী ওই মদিনাতে, সবাই মোদের জন্য। দিন রাত কাঁদো শুধু নবীকে পেতে, দিন রাত কাঁদো শুধু নবীকে পেতে, মোদের জন্য কান্দেন নবী ওই মদিনাতে, মোদের জন্য কান্দেন নবী ওই মদিনাতে। ঠিক কিনা? এমন দয়াল নবীরে কেউ ভুলিতে পারে? মোদের আপন রাইখেন নবী আপন নজরে। আমিন হঅ না। নবীর নজর তাইলে দুনিয়ার হনো নেতা কেতা আছে তার দরকার নাই। নবী তো, নবীরে রাজি গরো, নবীরে খুশি গরো। সুবহানাল্লাহ হঅ না। এমন দয়াল নবীরে কেউ ভুলিতে পারে? মোদের আপনি রাইখেন নবী আপন নজরে। জান্নাতে রাখিও নবী, জান্নাতে রাখিও নবী আপনার খেদমতে, মোদের জন্য কান্দেন নবী ওই মদিনাতে, মোদের জন্য কান্দেন নবী ওই মদিনাতে। সালাতুন আল্লাহ কবুল করো, আমিন। আহা, হইল্যা গরি ডরাইয়্যে হুজুরে। তাকওয়া হারে হয়, তাকওয়া? তই ফুয়াই হুজুররে ভিতর রুমত্তুন নাস্তার টাইমত নাস্তা, ভাতর টাইমত ভাত। হুজুর রাইত দিন তো লেখালেখি, কিতাব লেখে, ফতোয়া লেখে, মানুষ অলর ফতোয়ার জোয়াব দেয়, রাইত দিন হাম ইন আছে নি? জীবনর হিসাব গরি দে ফতি 2 ঘন্টায় গরি দে। হ ঘন্টা? আঁরা ওয়াজ গরি যাইয়েরে, হোতা খাইয়েরে, 8 ঘন্টা ঘুম মারি, ফজর নামাজ আরেক ফোঁটা, আরেক ঘুম মারি, 1টা বাজে উঠি। ইসলামর খাদ্য ত্যাগ গরি ফেলে ঘুমত। আহা, কেনগরি দুনিয়া বুঝিস? আলা হযরত নামিন না? গজল পড়ে যান বেটারা, এই নেরি। सबसे औला व आला हमारा नबी, सबसे बाला व आला हमारा नबी। वो सुए लालाज़ार फिरते हैं। कोई क्यों اونچی تیری بات ردا، تجھ سا کتے ہزار پھرتے ہیں، وہ سوئے لالہ زار پھرتے ہیں۔ সোনার মদিনা যাই লেইক্কে দে শিয়ার ইবে, এনে এদিন যিবে যেদিন লেইক্কে দিয়ে নবীয়ে দেহা দিয়ে। সুবহানাল্লাহ। আর দিল কো ভি আরাম। ইয়াকিন লেইক্কে দে আলা হযরতে। لم یأت نظیرک فی نظری، مثل تو نشد پیدا جانا۔ উর্দু, ফার্সি, আরবি বেগ্গিন মিলিয়ে লেইক্কে দে, সুবহানাল্লাহ। বেগ্গিন, বেগ্গিন, শায়ের যেদিন ফরে। ইয়ান আঁরা মার্কেট দখল গরি ফেলে বাংলা করি। এক সময় আঁরা যেত্তে শেয়ার গইত্তে বাংলা ন জাইনতাম আঁরা। এর জ্বালা হয়তো শেয়ার গইত্তে। আল্লাহ কবুল গরুক, আমিন। কুল্লে আশেকে রসুল সব। তো ফুয়াইবারে হদ্দে, আল্লাহ যে ফান লইয়া গই। কিন্তু ওই যে, এসে না, আল্লাহ ফান আন, ফুয়াইবা কি ফান কিন্তু। এহন ফুয়া, এহন ফান হইতে মাইনষে, টাইম মতো ফান ন ফাইলে, বাদে ফান ন ফাইলে, ইয়ে ন গরে। এসে না, দে। হজর মধ্যে আঁরার ফুয়ারে ফান, ফান, ফান। 15 দিন বাদে হদ্দে হুজুর, আঁর কুম শেষ। কি কুম শেষ? হদ্দে ফান, সৌদি, সুরি, বেশ শেষ অইয়ে। অনরে যা লাগে রিয়াল দিম, আঁর লাই দুয়া ফান আনন। তে এডে গাছ বান্ধেছে, ফান, বিসমিল্লাহ হুজুরে হইতে। ফান মধ্যে উডিলি গই, এডে ফান পাওয়া যায়। তিন ফান দিলি, ইন হয়, আমরা হইতে মধ্যে তো ফান ন আনস। ও, ফানি বেললে হেতালে। ফান হইন্যে মাইফুয়া, ফান হইন্যে মরতফুয়া। আর যিয়ে বিড়ি হইন্যে, ইবা ইস্তের গরে তো বিড়ি দিয়ে রে। বাথরুম গরে। চাইও না, এরে সালাম দুই গরাস হনো মতে খায়, ফুয়ার মা ইবারে তোয়াই নেবার শরবত খাইবার লাই হরে রে, ফুয়ার বাপ ভাত দিলে আগুন দিয়ে টানে। কারিগর বিড়ি টানে। আছে না নাই? এই যে এই ফানখোর বিড়িখোর রবাদি, কি ভাইয়ে রে বুঝ কি নিয়ামত। আরে হয়তো ওটা তুই খাই, খাই খাও না, হয়তো বুঝবি না। ফানি হয়তো বেহেস্ত নিয়ামত। আর তম্বু, তম্বু বলে বেহেস্ত নিয়ামত। আর তো খালা ঠিক আছে, আল্লাহ বেহেস্ত মধ্যে বেগ্গিন দিবো, হয়তো আর ফানও কি ন দিবো না, তোমার শুয়োরে একটু বেগ্গিন দিবো। কিন্তু খাইয়ে তো গাল খালা দিবো, কি খাইতে লাগবো আর। হুজুরর লাই ফান আনতে ফুয়াইবা দেরি গরি ফেলাইয়ে। কি কি রে? তো ফুয়া হইলাম দে কি আজো বালেগ ন, বুড়ো ফুয়া, কিন্তু বুদ্ধি দেরি। বুদ্ধি দেরি। আইস্যে। ফান লইয়েরে বউত, এহন হুজুরর মেজাজ কিন্তু বেশি খারাপ। বেশি গরম। এক্কানা বেখোয়াশ অইলে চুন ফান, চুন ফান বেশ অইলে এনে, এনে আর গরম রাগে বসে লাগবে। হয়তো ওটা ফান আনতে দেরকা গইল্লে, হয় হুজুরে তার গালর মধ্যে উগ্গা কি মাইজ্জে? চড় মারি ফান যাত্তে খাইয়ে না, ঠান্ডা অই গিয়ে, বুঝলে না? এহন ফান খাইয়েরে চিন্তা গর দে, আঁই এই ফুয়াবরে তো মাইল্লাম দে, একবারে অন্যায় ভাবে, ফুয়াইবারে মাইফুয়া অলে ফান দিতে দেরি গইজ্জে দে, আনতে দেরি গইজ্জে দে। দুষ্ট মাইফুয়া অলে। বুঝলে না? মাইফুয়া অলে ঘরর হনো হাম গরের, ফুয়া যায়, হইয়্যে দে, আন্না না হাম দিতে হইয়্যে, মাইফুয়া অলে হামত্তুন রই দিতে দেরি গইজ্জে দে। তে এহন হুজুরে হদ্দে, আঁই তো ফুয়াবরে অন্যায় ভাবে চড় দিই। কিন্তু গুনাহ ইয়া আল্লাহ, বিরাট গুনাহ। আঁই তো গুরা ফুয়ারে লেগে চড় দিলাম দে, ফান আনতে দেরি। ফুয়াইবার তো দোষ নাই। ইতারা দিতে দেরি গইজ্জে দে, ফুয়াইবা আনতে। এহন গুসা যেত্তে ফানিয়ে গিয়ে, এহন হুজুরে হনো মতে এই গুনাহ, ও ভাই, এই গুনাহ কেন গইজ্জে? এই ফুয়া এক্কাই, বড় টাকা ইয়ে বাজু কমে যার। এই ফুয়া এক্কাই ধরে নয়, ধরে, হয় দে শুনা, আইস্যে, হয় দে আঁই তোরে অন্যায় ভাবে গালর মধ্যে চড় মাইজ্জি গুনাহ। আঁই তোর মধ্যে জুলুম গইজ্জি। আঁই 1 লাখ টিঁয়া আল্লার রাস্তাত দান গইল্লেও অন্যায় ইয়ান আল্লায় মাফ ন গরিবো, যতক্ষণ পর্যন্ত তোর গাল বেড়াই চড় মাইজ্জি তুই আঁরে মাফ ন গরস। জোর গরি হ, সুবহানাল্লাহ। আল্লাহ তাআলা, আল্লাহ তাআলা। এক হাত জাগার লাই ভাই মারি ফেলার দে আছে না নাই? হ না? মুসলমান ন না, আরো ফাক্কা ফাক্কা বেগ্গুন। এক হাত জাগার লাই ভাই মারি ফেলার দে আছে না নাই? আজিয়া জুলুম গরি মাইনষত্তুন টিঁয়া হামাদ্দে, আছে না নাই? বাড়ি দহল, গাড়ি দহল, জাগা দহল, স্টেশন দহল, ওই দহল, ওই দহল, দোয়ার বলদি আঁরো তোঁয়ারো জুলুমর স্টিমার চলের না ন চলের? খোদার ডর আছে না? চঅর ফরে চঅর দিলে হনে ন দে। টিঁয়া ফইসা ন দের হাম গরে। টিঁয়া ফইসা ন দের হাম গরে। আছে না নাই? জুলুম হত ডইল্যা আছে, হত ডইল্যা জুলুম। এই ফোয়া, আঁই তোঁয়ারে যেতর গরি সোয়াত দি, তুইও আঁরে গাল বারাই সোয়াত দিবি, ফোয়া মরি গিয়ে, আর আধা মরি গিয়ে। হবু, হুজুর, অনে কি হন, আঁই কি অনরে সোয়াত দিতি? আঁরে তো অনর ভক্ত অলে হইলে জবে গরি দিবো, আর আঁই জবে গরিলে আঁরে দিতাম না সোয়াত। হদ্দে কিয়া ন দি কা? হদ্দে আঁর মাত্তে ফোয়া জানোয়ার। সুবহানাল্লাহ না। আঁর মাত্তে ফোয়া জানোয়ার, আঁর মা অনর মুরিদ, হার মুরিদ? অনর মুরিদ। আঁর মা অনর সামনে হাঁদের, চোগুর ফানি ঝারি ঝারি। অনে আঁর মারে হইয়ুন দে, ও আঁর মুরিদান্নি, ইবা হাঁদর কা? হুজুর, উগ্গা মাইয়াফোয়ার জীবন সার্থক অয় দে, মাইয়াফোয়া ইবা যেত্তে বাফর ঘরত ডঁর অয়। মা বাফে 15 বছর ফালি তুলি ফরিয়ার ঘরত বিয়া দে। জামাইর ঘরত যনর ফরে, জামাইর আদর অরি আদর ফঅনর ফরে মাইয়াফোয়ার জীবন সার্থক। কিছুদিন সংসার গরনর ফরে আল্লায় যেত্তে উগ্গা ফুত ফুইত্যা দান গরে হোলত, সুবহানাল্লাহ। উগ্গা ফুত ফুইত্যা, উগ্গা মাইয়াফোয়া সন্তান, কন্যা সন্তান, ছেলে সন্তান, যেত্তে মাইয়াফোয়ার হোলত আইয়ে, মা দুখিনী এই ফুতরে বুকুত দুধ হাবাই লালন ফালন গরি ডঁর গরি, গালত ধরি ধরি চিন্দা মারে, ঠোঁট ধরি লাগে, এক্কানা ফোয়ার আঁশি মায়ে দেখিবার লাই। সুবহানাল্লাহ হঅ না। এই মাইয়াফোয়া আঁশি দিলি মার জীবন সার্থক, আঁর ফুতে আঁরে চাই আইস্যি, আজি আঁরে চাই আইস্যি। ওই ফোয়া যেত্তে 1 বছর, 1.5 বছর অই, মা হই ডাক মারে, বাপ হই ডাক মারে। তহন মার হইলজা ঠান্ডা অই যায় গই, নারী জনম সার্থক অই যায়, ফোয়া যেত্তে মা ডাকে। হুজুর, আঁরে তো আল্লায় উগ্গা ফোয়াছা ন দের, বিয়া অইয়ে দে আজিয়া হ বছর, অনে এক্কানা দোয়া গরন না, আল্লায় যদি আঁরে উগ্গা ফুত ফুইত্যা দে, ইবারে আঁই ডঁর গরি, অনর সেবা গরিবার লাই ফাটাই। কি হনে হদ্দে? ফোয়া ইবে। তই আঁর মাল্লাই অনে দোয়া গইজ্জন দে, আল্লাহ আঁর মুরিদর মাইয়াফোয়ারে উগ্গা মরদ ফোয়া দে। আল্লায় অনর দোয়া কবুল গইজ্জে দে, আঁই আঁর মার ফেডত আইস্যি, আঁই এক্কেনা বালেগ অইয়েরে অনর খেদমত গরিবার লাই আঁর মায়ে আঁরে দিয়ে দে, আঁই তো অনর দোয়ার ফসল, আঁরে সোয়াত ন, যরে দিলেও তো আঁর মা বাফে কিছু হইতো। আল্লাহু আকবার। যরে দিলে তো হইতো কিছু। হঅ, তুই এত লম্বা ওয়াজ আঁরে ন গরিস, আঁই দুনিয়ার মাইনষর ওয়াজ গরি। তুই আগে আঁরে আল্লাহর ধরাত্তুন বাঁচা। আরে হায়, হইলে খোদা কর। আল্লাহু আকবার, আল্লাহু আকবার। ইয়া তো বউত ফির আছে দে, মারে বনু চৌদ্দ গুষ্টি দি ফেলার বড় বড় ফির। গালাগালি উড়ে উড়ি গরে তো মুরিদরে। যত গাইল বেশ, যত মুরিদে টিঁয়া বেশ আনে, যত গাইল, যত টিঁয়া বেশ আনে। এলে ফিরে কি বেশি হওয়া জানে? আঁরা বলেন সিল্লে গিয়ে। গাইল খাই দে, বস্তায় বস্তায় টিঁয়া ফিরে দে, ফিরে দে, আর উদ্দি স্যার ঘরর মধ্যে মা বাফরে উগ্গা ফানর খিলি পর্যন্ত কিনি ন দিলে বউত ফোয়া আছে না? নাউজুবিল্লাহ ন কইবে? তোর হোয়ালর মধ্যে ছালি, তুই ফিররে খাবর, মা বাফরে ন হাওর, তোর মধ্যে খোদার লানত। মা বাফরে ন হাবাই ফিররে হাবাইলে সওয়াব অইবো না? হ্যাঁ, মা বাফরে হাবাইলে যদি মা বাফে হয়, হক্কানি ফির অইলে সওয়াব অইবো দে। ভন্ড ফির অইলে তো তুই অই গেলি, তোর ফির অই গেলি, বাবা। এহন ফির হউয়া আছে, এহন তো ভন্ড। গম ফির তুই ফাইবে হডে? গম ফির ফাইবে হডে? গম ফির ফাইবার লাই ইন বউত রিয়াজ মুশাহাদা গরি সব কম করে, সব করে। এহন তো যির মধ্যে ভন্ড ফির, মধ্যে মাইনষর ভিড়। এসে আমাদের দে। ওরা তো বের হয়ে যান। আল্লাহ বুঝিবার লাই তৌফিক দেন। এ হুজুরে হয়, তুই এত আইন ওয়াজ আঁরে ন গরিস, তুই আঁরে সোয়ার মারন ফরিবো। ওয়াইবে হয়, তুই আঁই সম্ভব ন, আঁই অনর দোয়ার ফসল, আঁর মা বাফে আঁরে দোয়া দিবো, আঁরে সোয়ার মারতে দিবো নি। অত মা বাফে কেউ বলতেন। ইন আঁই তো তোর ব্যাপার। আল্লাহু আকবার। ফোয়া ইবা রাজি ন অয়। তহন হুজুরে ফোয়া ইবারে ধইজ্জে আত চাই, সুবহানাল্লাহ হঅ না। ফোয়া ইবারে আত চাই ধরি, ফোয়া ইবারে আত চাই ধরি, ফোয়া ইবার আতত দিয়েরে হুজুরে নিজে নিজে গালর মইধ্যে উগ্গা চড় হাইয়েরে হক আদায় গইজ্জে দে, একমাত্র অইন্যায় ভাবে তোঁয়ার গালত চড় মাইজ্জে দে, হালিয়া আল্লারে কি জোয়াব দিম, কি জোয়াব দিম, কি জোয়াব দিম, ইয়ানল্লাই। অথচ গুরা গুরা মানুষ জরাই দেদ্দে আল্লার ডর নাই। গুরা গুরা মানুষ জরাই দেদ্দে আল্লার ডর নাই। আল্লার ডর ইয়ান দরকার আছে না নাই? মাতো না, আছে না? তইলে এত্তুন খিয়াল রাইবা, খোদার ডর যদি কলবত থাকে, মা বাফর মনর মইধ্যে হষ্ট ন দিবা। খোদার ডর যদি অন্তরত থাকে, হনো বুড়া মুরুব্বিরে হষ্ট ন দিবা। খোদার ডর যদি অন্তরত থাকে, হনো মা বাফে ফোয়ার মইধ্যে জুলুম ন গরিবা। সম্পত্তি কিয়রে বেশ কিয়রে হম দিয়েরে ভাইয়ে ভাইয়ে হইজ্জিয়া বাজাই দে, তুঁই কবরত ন যাইবা। এইল্লা আছে না নাই? খবরদার, খোদার ডর থাইলে আল্লার নবী হদ্দে, "ফাত্তাকুল্লাহা ওয়া আদিলু বাইনা আওলাদিকুম।" তোঁয়ারা খোদারে যদি ডরো, ফোয়াছার মইধ্যে জুলুম ন গইজ্জো, আদল গরিবা, ইনসাফ গরিবা, বড় ছোড বেগ্গুনরে সম্পত্তি আধাখানি অইলে আধাখানিরে সমান ভাবে দেড় আত দেড় আত ভাগ গরি দিবা। কিয়রে দুই আত, কিয়রে এক আত ন দিবা, কারণ তুঁই মরি যনর ফরে ভাইয়ে ভাইয়ে যুদ্ধ খুনাখুনি চলিবো। ইয়া চলে না চলে? বউত মা বাফ দে, আঁই আঁর ফোয়াগুনরে এক্কেনা বেশ দিম, হ্যাঁ, হই বড় ভাই বাজেই হই, ফসাদ চলে না চলে? খবরদার, ইন ন গরিবি। খোদার ডর, কার ডর? খোদার ডর যদি থাকে, ফরিবারর ডাকদি, প্রতিবেশীর মইধ্যে অত্যাচার ন গরিবা। প্রতিবেশী আঁর নবী হদ্দে, "আল্লাহ, আল্লাহ, আল্লাহ, লা ইয়ামানু, লা ইয়ামানু, মানুষ ইবা ইমানদার ন, মানুষ ইবা ইমানদার ন। ওই মানুষ যিবা, আল্লাজি কানা জারুহু বাওয়াইকাতিন, যারা প্রতিবেশীরে হষ্ট দে। প্রতিবেশীরে হষ্ট ন দিবা, নুন খুঁজতে অইলে নুন দিবা, চা পাতা খুঁজতে চা পাতা দিবা। নবী এইল্লা হদ্দে ন, তোঁয়ার ঘরর ডাকদি গরিব মানুষ, তোঁয়ার ফইসাওয়ালা, তোঁয়ার মইধ্যে গরু উস্ত রাইন্দো দে এক্কেনা সুগো বাড়াই দিয়ো, কিল্লাই প্রতিবেশী গরিবর ঘরর মইধ্যে ফেলা ভরি এক ফেলা বাড়াই। নবীয়ে হইলে বুঝছো? চুলোর হতা হইছে, তন্নুর, তন্নুর, চুলো। তোঁয়ারা চুলোর মইধ্যে রান্না গরিবার সমত এক্কানা মৌ বাড়াই দিয়ো, মৌ, মৌ। পার্শ্ববর্তী গরিব মানুষ কিনি খাইলে বাদে এর মইধ্যে এক ফেলা ফাটাইবা, গরুর গোস্ত, লইট্টা মাছ, শিং মাছ, যা রাইন্দো গরি তোঁয়ারা। ঘরর ডাকদি বউত আছে না নাই? দরবেশর ঘরত যেত্তে গরুর গোস্ত রান্না গরে, রাঁধুনি মশলা খুশবু যার না ন যার? দিনটিয়া কাম গরে দে, রিক্সা চলাই দে, ভ্যান গাড়ি চলাই দে, 1200 টিঁয়ার গোস্ত কিনি খাইতারের না? গুরা ফোয়া, কলমু শাক, আজিয়া কচু শাক, ফিছুদি ঘরত্তুন মায়ে খাবাতে খাবাতে, আজিয়া গরু গোস্তর খুশবু যেত্তে ফুতর নাকত লাইগ্যে, মারে হদ্দে, মাই গরু গোস্ত দি ভাত খাইয়ুম। মার চকুর ফানি ছাড়ি ফুতরে কইলজাত লই বাজাই ডাক মাইজ্জে বললে, তোর বাফে রিক্সা চালায়, ঠেলা গাড়ি চালায়, 1200 টিঁয়ার গোস্ত তোরে হত্তুন খাবাইয়ুম রে ফুত? এন হই হাঁদের আছে না নাই? আজিয়া মিলাদুন নবীর তবরুক বিরিয়ানি ফাইলে বউত ঘরর মইধ্যে মায়ে ন খাই ফুতরে খাবাইবো দে আছে না নাই? আছে না, আছে না, আছে? আঁর নবীয়ে হয় দে, ও ফইসাওয়ালা মানুষ, একা ন খাইয়ো, একা ন খাইয়ো। বাজারত 10 কেজি মাছ কিন্নো দে, তোঁয়ার উগ্গা ছোড ভাই গরিব, কিয় ন দেখে বা 2 কেজি লইট্টা মাছ, আধা কেজি বইল্যা মাছ বাড়াই লইবা। নিজর বউর আতাই, ফোয়ার আতাই, ফিছুনি ফাটাইবা দে, কিয় ন দেখে ফান। ইবা তোঁয়াল্লা আত তুলি দোয়া গরন ফইত্তো ন। এই তোঁয়ার ভাইয়ুল্লা আধা কেজি মাছ ফাটাইয়ো দে। ইন রাঁধি যেত্তে ফুতর গালত দি, ফুত যেত্তে খুশি, মার কইলজা ঠান্ডা অই, আল্লার আরশর মইধ্যে দোয়া কবুল অই গেইয়ে। আল্লাহু আকবার হঅ না। ইয়া তো খালি আঁরার ফিরিজর মইধ্যে গরুর গোস্ত, গরুর গোস্ত, হাঁসর গোস্ত, মইষর গোস্ত, হনো বাকি নাই। নিজর ভাইয়ে কইলে আর খবর ন লদ্দে, ওই এক হাত জাগাল্লা কইলে, এক হাত জাগাল্লা, এক বিয়ত জাগাল্লা। আর আঁরা নিজরে দাবি গরি, আঁই ফাক্কা মুলই সাব, আঁই ফাক্কা হাজি সাব, আঁই ফাক্কা, আঁই ব্যস্ত, আঁই বাদে আর কি অই যাইতো? আঁরাত্তু হষ্ট লাগে না? আমি আরো কিল্লাই বেশি দিও বাজি। আল্লাহ কবুল গরক, আমিন হঅ। ডঁর গরি হঅ না আমিন। মারহাবা ইয়া, মারহাবা ইয়া, মারহাবা। جلوہ گر ہو جلوۂ نورِ خدا، جلوہ گر ہو نورِ محمد مصطفیٰ، مرحبا یا۔ আঁরারে আল্লাহ যারারে টিঁয়া দিয়ে, আল্লাহ নিজর পার্শ্ববর্তী ঘরত চাচতো ভাই, জেঠাতো ভাই, নিজর ভাই, নিজর বইন যদি গরিব থাকে, ইতারার খবর লইবে, কিয় ন দেহে ফান, ভালা তরকারি এনে ঘরর ফিছদি ফাটাই দিবে দে, মাইনষর সামনে লইও। মাইনষে ন দেহক, হারে দেখিবো দে? হঅ না, হঅ না। মাইনষে দেখিবার দরকার নাই, হারে দেখাইবে দে? গোফনে তুঁই গরিবে, আল্লাহ তোঁয়ারে গোফনে দিবো। আল্লাহু আকবার, আল্লাহ। বউত সময় মধ্যে বউত শরমিয়া কিছু ন করি দে ন আছে, মাইনষরে দেখাই দিলে একটা শরম পাইবো, তখন সওয়াব কমি যাইবো। এইল্লা গরি। আল্লাহ কবুল গরক, আমিন হঅ। আঁর নবীয়ে হদ্দে, তইলে আইয়ো এবার খোদার ভয় ইয়ান বউত বড় নিয়ামত, ঠিক কিনা হন চাই? আল্লাহ কবুল গরক অনরারে, আঁরা বেগ্গুনরে কবুল গরক, আল্লাহ ডর দান গরক। মা বইন অলে নিজর স্বামীরে হষ্ট ন দিবা, আল্লাহর ডর অন্তরত রাইবা। কিয়া? আঁর নবীয়ে হদ্দে, উগ্গুয়া মাইয়াফুয়ার লাই জামাই বড় নিয়ামত। এই বলো, হুজুর, শুধু বউর কথা হইলে না, জামাইরে কিছু ন হয়, বউরে কেন চায় না, ইতারা শুধু মাইয়াফুয়া জামাইর সেবা গরিবো, ইয়ান হই দে ন। নবীয়ে হদ্দে, الدنيا كلها متاع। তোঁয়ার জীবনর মধ্যে গাড়ি, বাড়ি, ধন, দৌলত, জাগা জমিন, মার্কেট, যা গইজ্জো বেয়াগ্গিন আল্লাহর নিয়ামত, কিন্তু সবচাইতে বড় নিয়ামত অইল দে, وخير متاعها المرأة الصالحة। তোঁয়ার জীবনর মধ্যে সবচাইতে আল্লাহর নিয়ামত অইল দে, তুঁই উগ্গুয়া নেককার মাইয়াফুয়া বিয়া গইজ্জো দে। খবরদার, আল্লাহরে ভয় গরিবা। এই মাইয়াফুয়া ইবা বাফে ফাইল্লে মায়ে ন হাবাই হাবাই 15 বছর, 16 বছর, 18 বছর ইত্তে গরি বিয়া দিয়ে দে। বউ ইবা তুঁই জামাইর মুখ চাই আইগিয়ো দে মা বাফ ছাড়ি, একমাত্র তোঁয়ার মিক্কা চাই। ইবার মধ্যে জুলুম ন গরিবা, ইবার মধ্যে অত্যাচার ন গরিবা, ইবারে প্রহার ন গরিবা বেশি জোরে, ইবার চেহারার মধ্যে আঘাত ন গরিবা, ইবারে وعاشروهن بالمعروف, ইবার লই সুন্দর ব্যবহার গরিবা। বিবির উদ্দে তোঁয়ার হক আছে, বিবিরও তোঁয়ার উদ্দে হক আছে। ইসলাম ইয়ান এন সুন্দর এক্কান জীবন ব্যবস্থা। আল্লাহর ডর থাইলে বউর বাড়িত্তুন মোটরসাইকেল আনিবার লাই বউরে আজির নিবেন টিঁয়া দে। এইল্লা যার ঘরটা আছে না নেই? দূরে নামাতে আছে? মলট গরের মলট, অউর বাড়িত্তুন টিঁয়া তুলি তুই মলট আতরে আছে। ওরা নিজে হামাইয়েরে বিয়া গরি, ক্যাশ মোহরানা দিয়েরে বিয়া গরি, বিয়া না মরতফুয়ার হাম। অয় না ন? ইবা না রসুলর সুন্নত। এই যে বেচা যায়। কি যায় দে? তাই অউর বাড়িত্তুন মোটরসাইকেল লই, ইয়ান চালাইতে মুরব্বির ঘর উদ্দি। মুরব্বি হয় দে, ওটা এত ডিং ডিং ন গরিস, ওই তোরা দিয়ে দে, তোর তো ক্যাশ নাই। এই যুদ্ধ আছে না? খবরদার, আঁর যুবক ভাই অলে নিজে হামাই, মোহরানা দি ক্যাশ, খোরমা হাই আনি, তারপরে অলিমা হাবাইবা আঁর নবীর ডইল্যা সুন্নত। সুবহানাল্লাহ। ইয়া বুড়ো অলে হদে, হুজুরে আঁরার ফোয়াগুন বরবাদ গরি ফেলার, আঁরা ফোয়াগুন বেচতাম চাইলাম। 4-5 লাখ টিঁয়া দিয়ে হাম না। এত হষ্ট গরি লেহাফরা, degree pass গরা, matric pass গরা, ইন কি হর হুজুরে? মা বইন অলে হইবো দে, এ হুজুরর ওয়াজ এতক্ষণ গম আছিল, এত বরবাদ গরি দিয়ে, খোলা বরবাদ গরি দিয়ে, আঁর ফোয়াগুন আঁই বেচতাম চাইলাম, 10 লাখ টিঁয়া দিয়ে, এত বেশি। খবরদার, নবীর সুন্নত মতো জীবন গড়ো, দরকার আছে না নাই? আল্লাহ কবুল গরক, আমিন। আরো বড় করে আমিন। আর কথা শেষ, কথা শেষ। আল্লাহর ডর লাইবো না ন লাইবো? আল্লাহরে ডরো, নমাজ কাজা ন গরিবা, আল্লাহরে ভয় গরো, কিয়র জাগা ন ঠেলিবা, আল্লাহরে ভয় গরো, মা বাফর খেদমত গরিবা, আল্লাহরে ভয় গরো, মিছা হতা ন হইবা, আল্লাহরে ভয় গরো, হাজারে 40 টিঁয়ার দরে সুদ ন হাইবা। ইতারে আবার গোস্সা গরি আরেক্কান হঅ। সুন্দর হাইলে চইল্লুম কেনে? এইল্লা হতা আছে না? সুদর ব্যবসা গরদ্দে আছে না নাই? সুদ খাইলে দোয়া কবুল অইবো না? সুদর টিঁয়া দি হজ গইল্লে হজ অইবো না? সুদর টিঁয়া মসজিদত দান গইল্লে অইবো না? সুদর টিঁয়া দিয়েরে দেশি কুড়ো ধরে আর উত্তর উত্তর দিলে, আর তো বাবা দুধ দিলে আর ফেট দিলে আর তার মশারে তাই। আল্লারে ভয় গরো। 1500 বছর আগে প্রায় মাইয়াফুয়া অলে এহন সুদর ব্যবসা গরের, আছে না নাই? অথচ 1500 বছর আগে রসুলে পাকর মাইয়া খাতুনে জান্নাত, যিবা জান্নাত মইধ্যে ঢুকিবো দে প্রথম, রসুলে পাকর মাইয়া 3 দিন উয়াস, 15 দিন উয়াস কিল্লা আছিল দে, এই সমস্ত সুদর ব্যবসা আছিল। হয় রসুলর মাইয়াফুয়া, মাইয়াফুয়া অলর আইডল, মা ফাতেমা তো হনোদিন সুদর ব্যবসার মইধ্যে আত ন দে। সুবহানাল্লাহ। আঁর বাড়ির ফাতেমাত্তে face two face, হ্যাঁ? উগ্গো দুয়া ন, ফোয়ার লাই উগ্গো, ঝির লাই উগ্গো, বউর লাই উগ্গো, নাতির লাই উগ্গো, নিজর লাই উগ্গো। আগাগোড়া সুদর ব্যবসা। সুদ যারা খায়, সুদ যারা দেয়, সুদ যারা লেখে, সুদ যারা বহন করে, এইল্লা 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 বেগ্গুন জাহান্নাম। বেগ্গুন কি? আল্লারে ডরাইবা, সুদর ব্যবসা তাইলে তওবা গরো। আরেক্কান আল্লারে ডরাইবা। এডে ফারত্তুন হতা লাল ফানি আইয়ে দে, ইন খাইয়েরে ঘরর মইধ্যে আই বউরে আম্মা জান দরজা খুলো হয় দে, ইন ন খাইবা। খাইতে আছে না এডে? এডে আছে না? লাল ফানি খাই দে। কোকা কোলা ফান্তা ন, লাল ফানি উগ্গো আছে দে, খাইয়েরে বউরে কি দেয় দে? তোর 12টা বাজায়, বউরে হয় দে আম্মা দরজা খুলো, বউ হয় দে ফুরা ফইল্লে, আরো ওরি মসজিদে 5 বছর বাহারে ডাকছে। বউ ডার ভাই, খাই দে, বউ হাঁদের আল্লাহ, অহদা, অহদা তুই দোয়া হলো, তোর আর জামাই এক্কানা মদ খানা বন্ধ করছো না, অহদা। বউ হাঁদের, এইল্লা বউ এক্কান মাইয়াফুয়া আছে না নাই? এতাল্লাই লাল ফানি ন খাইবা, আল্লারে ভয় গরো, আল্লারে ভয় গরো। বেফরদা ন চলিবা, বেফরদা মার্কেটত ন যাইবা, বেফরদা বিয়া বাড়িত ন যাইবা। প্রয়োজনে বাজারত যাইবা, ডাক্তরর হাঁছে যাইবা, অউর বাড়িত বউর বাড়িত যাইবা, ঝির বাড়িত যাইবা, কিন্তু যাইবা দে পর্দা সহকারে, স্বামীর সাথে, নিজর ভাইর সাথে, মাইয়া জামাইর সাথে, তালতো ভাই, মালতো ভাই, খালতো ভাই, দিয়রর লই ন যাইয়ো গই, নাউজুবিল্লাহ। আল্লার ডর রয় তো দেখিও তো। এইল্লা আরো বউত হতা আছে, আর ইক্কা ন যাই। আরেক্কান হই দে কিয়ামতর আলামত। কিয়ামতর আলামতর মধ্যে বহু হতা আছে। আঁর নবী হদ্দে কিয়ামতর আগদি জমিন ধসি যাইবো। পূর্ব ফারত, পশ্চিমর ফারত, আরবস্তানর মধ্যে যাইতে জমিন নিচর মিক্কা গল্লে গই, মনে গরিবো দে কিয়ামত হাছে। কিয়ামত কি? আরবস্তানত যেত্তে বড় বড় মার্কেট অইবো, শাকসবজি অইবো, খেত উৎপন্ন অইবো, তহন মনে গরিবা দে কিয়ামত হাছাই। অন্না নোয়ারিয়া? হঅ না, হঅ না। ইয়াল কুত্তায় যেন রাস্তাঘাটে জেনা গরে, মানুষও ইয়াল কুত্তার ডইল্যা রাস্তাঘাটে জেনা গরে। হঅ না। হঅ না, হঅ না, মাতো না। ইয়াল কুত্তাত্তুন হারাপ অইয়ে মানুষ। গাড়িত বসিলে জেনা গরে, রাস্তাত আঁটে দিলে জেনা গরে, পার্কত জেনা গরে, হোটেলত জেনা গরে, চার দোয়ানত জেনা গরে, খালর ফারত জেনা গরে, সমুদ্রর ফারত জেনা গরে, বিমানত জেনা গরে, বাসত জেনা গরে, আঁটতে জেনা গরে, বসতে জেনা গরে, মোবাইল আতত লই জেনা গরে, আঁরা, নাউজুবিল্লাহ হঅ। বিয়া বাদ দে। ইয়াল কুত্তার ডইল্যা, ইয়াল কুত্তার যেন শরম নাই, রাস্তাঘাটে ইয়াল কুত্তা যেন মিলিত অয়, মানুষ অইলে গরে, গরে না ন গরে? নাউজুবিল্লাহ, হনে কিয়ামতর আলামত। মরদ ফোয়ালে বউর হতায় উডিবো আর বইবো, মা বাফর এক ফইসার দাম ন দিবো। কিয়ামতর আলামত। বউয়ে যেইল্যা হয়, বইয়ো, বই, থিয়ো, থিয়াইবো, বাজারত যঅ, যাইবো, আইয়ো, আইবো। কিন্তু মা বাফর হতা ন উনিবো, অইবো যে কিয়ামতর আলামত। চলের না ন চলের? চলের না ন চলের? মা বাফর খবর ন লইবো, বন্ধু লই, বান্ধবী বান্ধব লই ঘুরিবো, বন্ধু বান্ধব লই হাসি খুশি গরিবো, বন্ধু বান্ধবর বাড়িত যাইবো, নিজর বইনরে চাইতে যাইতো ন। নিজর বইনে আইলে গাল ফতা গরিতে আইবো, গাল কতরাইতে আইবো। আর বন্ধু আইলে ইবারে লই হাসাহাসি, নাচানাচি, হাসাহাসি গরিবো। গরে না ন গরে? কি হালত, কি হালত ন গরে, নিজর হইজ্জা হাবে বন্ধুরে। ইন কিয়ামতর আলামত দেইক্কো না, নবীর হইল্লা এলমে গায়েব 1500 বছর আগে যেইল্লা হইয়্যি, এনে চুল পরিমাণও বেশ কম নঅর সমাজত চলের না ন চলের? আর নবী হইয়্যে দে, সমাজর মধ্যে মরদ ফোয়া কমি যাইবো, মাইয়াফোয়া বাড়ি যাইবো। হইল্লা বাড়িবো দে, মরদ ফোয়া কমতে কমতে মাইয়াফোয়া যখন বাড়ি যাইবো, মাইয়াফোয়া বেশি অইবো, সমাজত মাইয়াফোয়া বেশি অইবো, এত বেশি অইবো দে, উগ্গুয়া মরদ ফোয়ার ভাগর মধ্যে 50 মাইয়াফোয়া ভাগত ফরিবো। কিয়ামতর আগে। কির আগে? তারপরে দি অযোগ্য মানুষরে নেতৃত্ব স্থানর মধ্যে বোয়াই, তার মানে গাধারে মাথাত তুলিবো, ইতে গাধা নিজেও মরিবো, যে তুইল্যে ইতারেও মারিবো। গাধা অইলে। ভালা ভালা আলেমরে মাইনষে দাম ন দিবো। আউযুবিল্লাহ ফত্তে আষ্টুয়া ভুল, আলহামদু ফত্তে ছউয়া ভুল। ইউনুরে বুজুর্গ বড় আলেম কই, 100 মোটরসাইকেল দি বারাই আনি, 10,000 মানুষ অইবো, 70,000 টিঁয়া ফিস দিবো। এলম উড়ি যাইবো, এলমদার আলেম যাইবো, উগ্গুয়া বড় হুজুর গেইয়ে গই, আর উগ্গুয়া বড় হুজুর দেখা যায় দুনিয়াত। তাই না? এইল্লা কিয়ামতর আলামত হইলে হুজুর তো বউ বউ তোমরা শেয়ার গরি আরেকটা ফরুক, আরেকটা হই দিলে ফটো দিবো, ফটো দেখান কিয়ামতর আলামত আছে। কিন্তু যিন হইয়্যি চলের না ন চলের? জীবনর মধ্যে যাত্তে চা হাইবার ফইসা নাই, ইতে ফাইভ স্টার হোটেলত যাইয়েরে উস্কি ব্র্যান্ডি হাইবো। এসে মাতে, ইতে আরে চা হাই ন ফাইত্তো আগে। এন টিঁয়া হামাইবো দে। ইতে সমাজর মধ্যে মাইনষরে মানুষ হইতো ন, ইতে ফাইভ স্টার হোটেলত থাকিবো, বিমানে আজি এক্কে যার, হালি এক্কে যার, বিমানত গরি চলিবো, ট্যাক্সিত চইত্তো ন। এসে মাতে দে। এইল্লা চলে না ন চলে? ইন বেগ্গিন নবীয়ে হই গেইয়ে দে, অযোগ্য মানুষরে সমাজর নেতৃস্থান গরিবো, মসজিদর ভুতর উজর বজর চিল্লা চিল্লি, আত ধইলে চাইও না, হাজুর গায়ে বিচি দিয়ন ফালা দে মসজিদত। ভিডিও গরেদ্দে মসজিদত, ছবি তুলেদ্দে মসজিদত, চিল্লেদ্দে মসজিদত। নবীয়ে হদ্দে কিয়ামতর আগদি মসজিদরে সম্মান ন গরিবো, মসজিদর ভুতর মানুষ অলে চিল্লা চিল্লি গরিবো। অথচ আলা হযরতে ফতোয়া লেইক্কে দে, অ ফতোয়ায়ে শামীত্তুন বিভিন্ন ফতোয়া আলমগীরত্তুন এবারত দিয়েরে মসজিদর ভুতর এগ্গুয়া মোবাইল ফইয্যন্ত রাখতে আওয়াজ ন অয় ফান গরি আস্তে গরি রাইখতো হইয়্যে দে। কিয়ামতর আলামত। ধন দৌলত এত বাড়ি যাইবো দে, ফোরাত নদী ফুয়াই যাইবো, যে ফোরাত নদীর ফারত ইমাম হোসাইনরে শহীদ গইজ্জে, সুবহানাল্লাহ কও। অনরা আমি কি আছে? কিয়ামতর আলামত হইদ্দে না? ফোরাত নদীর নিচুদি স্বর্ণর খনি আছে, কি আছে রে? স্বর্ণর ফার, ফার। ফোরাত নদী ফুয়াই যাইবো, ফোরাত নদীর তলাত্তুন স্বর্ণর ফার বাইর অইবো। কি বাইর অইবো? দুনিয়ার মাইনষত্তে টিঁয়ার অভাব ন থাইবো, যাত্তে তাত্তে টিঁয়া অইবো, শুধু টিঁয়ার বাহাদুরি চলিবো, গরম চলিবো। ভালা ভালা আলেম অল দুনিয়াত ন থাইবো। অনর যত মুরুক্কু আছে, এইল্লা মুরুক্কু বাইর অইবো, দুনিয়া চাই যাইবো। মুরুক্কু, এক মুরুক্কু হাছে আরেক মুরুক্কু যাইবো দে ফতোয়ার লাই। ইতে ফতোয়ার ফতোয়া দিবো দে, কি জানো নি? ইতেও দিবো ফতোয়া উল্টো, দৈনিক লইবো উল্টো, দুনুয়া গুমরা অইবো, বড় গরি কও, নাউজুবিল্লাহ। ইতেও ডুবিবো, ওতেও ডুবিবো। এইল্লা বহু হতা। রসুলে এক্কান এক্কান হইয়্যে দে, এহন যদি সমাজর সারিয়ান লই বুঝু, এরে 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 এক্কানও হাসন নাই। কিয়ামতর আলামত চলে না ন চলে? চলে। মুরব্বি অলর সম্মান ন থাইবো। মুরব্বি বলতে মুরব্বির সম্মান, মুরব্বি আলেমর সম্মান ন থাইবো। বড় হুজুর কেবলারে আল্লায় নিবো দে, আল্লায় বাঁচাইবো। এবং নবী আরেক্কান হইয়্যে দে, কিয়ামতর আগদি সবচাইতে খারাপ অইবো দে মুমিন অল। শাররুন নাস। সর্বশেষ বেশি খারাপ অইবো দে লেবাস মুলুক। টিঁয়ার লাই আজি এক গইল্লে, হালি এক গইল্লে, ফেসবুক খোলো না। ফেসবুক খুলি চঅ না, মুলুর হট্টা, ইয়া উগ্গোয় ওয়াজ গরেদ্দে, 227 ইয়ান দেশত্তুন যিবা মাইয়াফোয়া সুন্দরী, ওই ইবা চেহারা চাই বলা। ইতারা দেশ শাসন গরিবো। তারপর আজিয়া ওয়াজ গইজ্জে দে, আঁই কি হইতে বউত হুজুর অদিন জানে দে, ইন্ডিয়ান নায়িকা উগ্গো অস্ট্রেলিয়াত আছে। ইবা চেহারা বলে বড় সুন্দর, হুজুর ওয়াজ গরেদ্দে, আমির হামজা সাহেব হুজুরর নাম। হদ্দে ইবা চেহারা চাইয়েরে তোঁয়ারা আলহামদুলিল্লাহ, সুবহানাল্লাহ, আল্লাহু আকবার বলে। মানে এবাদত গরিবে না, হইলে গরি এবাদত গইত্তো হস। নাউজুবিল্লাহ ন হইলে। ইয়ান মুসলমান কিনা আত্মসন্দেহ, নাকি এই দুই করে না বুঝতে হারাম বানাই বলে কি করতে পারে সামনে। হনো মুসলমান হুজুর তো আজিয়া আঁরা এত বছর ওয়াজ গরি দুনি, এত বড় বড় আলেম আল্লাহ আনিলাম, এই হুজুর তারার কদমত আইলাম, হুজুর বাপ তারার কদমত আইলাম, এই যে কথা তো জীবনর মধ্যে হনো হুজুর ন হইল। মাইয়াফোয়া চাই চাই বলে আবার আল্লাহ জিকির। আর ভাই অলে ন জানো, ন জানো, মোবাইল ঠিক গরো তোঁয়ারা। আর তুই হঅ, হনে হনে দেখি, তারা ভাই, মিছা কথা, ওই, এই তারা হনে দেখি, মুরব্বি দেখি বলে, এই যে ফাঁকা মুরব্বি, এই সজা, এই দরকার আছে। আল্লাহ আঁরারে বুঝিবার লাই তৌফিক দেউক। আমিন হঅ। তাই আঁই আরজ গইত্তুম দে, এহন বাঁচিবার লাই বুলি উফায়, উফায় কি? বাঁচিবার লাই উফায় কি? হক্কানি রব্বানি আলেম অল এহনো জমিনর মধ্যে আছে না নাই? আছে। আওলাদে রসুলর কদম ধরো। আলেম অল যারা ভালা ভালা আলেম অল আছে, ইতারার কদম ধরো। আল্লাহ আঁরা বেগ্গুনরে কবুল গরক, আমিন হঅ। আজিয়ার এই মাহফিল আল্লাহ কবুল গরক, আমিন। অনেকক্ষণ ধরি অনরা হষ্ট গরি ধৈর্য ধরি এতক্ষণ বইবেন, দায় মজার বিষয় হুজুর করো, আঁরা বললে মানুষ বয়স থাকব না মারে। তারপর অনরা মহব্বত গরি বইস্যন দে, আঁই শুকরিয়া আদায় গরি। এন্তেজামিয়া কমিটির যুবক ভাই অলরে আশা গইজ্জুম, সুন্নি নাম দিয়ো দে, সুন্নত দিয়েরে জীবনান সাজাইবে। ফত্যি শুক্রবারে জুমাত যাইবার আগে নাইতর দোয়ানত যাই লাথি ফিজা গেট্টে মুটকে খাইয়েরে, উর মিক্কে একবার, নিচুর মিক্কে একবার মারিয়েরে একবারে, হ্যাঁ, ফর মুড়ির ডইল্যা গরি নাইতর বাক্সর মধ্যে সুন্নত জমা রাখি সুন্নি ন হইবো। সুন্নত মুখত রাখি তো সুন্নি হইবে দে, ঠিক কিনা হঅ না? পেছনের মধ্যে দিয়া। হন সমত কবরত জঙ্গু বারে বইত পারি না। বইত গিয়ে হয়তো বুড়া হালে নমাজ পড়তুম, বুড়া হালে দাড়ি রাইক্কুম। আমরা হনো কষ্ট পাইতাম না। আল্লাহ যদি এখন ঘর, এখন এর মধ্যে মারি ফেলতে পারবো না। এই যদি আঁই মরি যাই গই, আঁর মুখখানর মধ্যে নবীর সুন্নত নাই, কবরত গিয়ে নবী আঁর কবরত আইলে আঁরে চাইলে কি হইবো? আর যদি সুন্নতখান দেখে আঁর গালত, আঁর নবী খুশি অইবো না ন অইবো? কারণ মউতর তো হনো গ্যারান্টি নেই, আছে না? হনো গ্যারান্টি নেই। অনে বুড়া অইলে মরি যাইবো, জোয়ান অইলে মইত্তো ন, জোয়ান অইলে মরি যাইবো, বুড়া অইলে মইত্তো ন, এই যে হনো গ্যারান্টি। জোয়ান জোয়ান ফোয়া মোটরসাইকেল চলাই যার, উল্টো পুল্টো চলাই তো করে মরি যাইবো, দাম না যা। মরার খবর ফেসবুকত দিয়ে। তাই আল্লাহর কাছে আঁই শুকরিয়া আদায় গরি যে আঁর যুবক ভাই অল, সুন্নি শুধু এনে মুখে হইলে অইতো ন, নামত সুন্নি হইলে অইতো ন, নামাজি সুন্নি, জামাতে নামাজ পড়ি নবীর একটা সুন্নত, বা জামাত নামাজ পড়িবা। আজি এডে মাঠ ফুরাই গেইয়ে, কিন্তু ফজরর নামাজর মধ্যে মুয়াজ্জিন সাব তো বুঝে করে কথা শুন করি, এক্সপায়ার ডেট দিয়ে গেলে বুড়ো বুড়ো বাদে কোনো জোয়ান আছে না মধ্যে? নাই? নাই বলে বলে। হইলে স্যার, জবাব দিতে হবে না, বুড়ারে কি হয় নাই? ইয়া, দুয়ো বুড়ো আছে নি, হাসতে হাসতে আইয়ে, ইন বলে, আঁর জেঠাইয়ে হয়, তোমার হাসাই নিলে বুঝতে পারে, মসজিদ যাবো। ইবারে ঘর তুমি বাইরে হাসাই নিলে তার বুঝতে পারে, ইবা মসজিদ দিয়ে। সে না, দে। খড়াই গিয়ে, মসজিদ। বুড়ো অই বাদ আর নাই মসজিদর মধ্যে। অথচ সব ওই আজি আঁরা বড় বড় হুজুর আনি এদের একবারে হঠা মুসলমান, হঠা পাক্কা পাক্কা সুন্নি অল, ফজর নামাজ পড়ি না সুন্নি। এই আর তো হঠা চাইরজন করে বল। আর তো দুজন করে আর দুয়ো বাড়াই আল্লাহ, হনো বলতে পারছে। চাইরজন। আঁর নবী আবার দে গোডা ফারা মুসলমান বুলি শিকার। আঁর নবী আবার দে বেগ্গুন মুসলমান মুসলমান হর। উম্মত, আছা আছা মুসলমান ফুফা দিয়ের মধ্যে হন আছে, হজন আছে? ফজরর নামাজ ফরিবেল্লাই মসজিদত যাইবা, ওই বা জামাতর মধ্যে মানুষ যিউন থাইবা, ইউন অইল দে ফুফা দিয়ার শ্রেষ্ঠ মুসলমান। আর কোন নাম? আর কি নাম? মুসলমান। এতল্লাই মাহফিল যেন ফুরাইয়ো, মসজিদও ফুরো, তই তুই সুন্নি হইত পারিবে দে। মাহফিল যেন ফুরাইয়ো, জামাতে নামাজ পড়ো, সুন্নি হইবো দে। মাহফিল যেন ফুরাইয়ো, বউরে পর্দা সহকারে চলো, বউ ফুয়ারে নামাজি বানো, তই তুই সুন্নি। মাহফিল যেন ফুরাইয়ো, মা বাবার সেবা গরো, মা বাবার খেদমত গরো, গরিবর সেবা গরো, মুরব্বিরে সম্মান গরো, তই তুই সুন্নি। তই তুই ফরিয়ার হক নষ্ট ন গরিবা, মাইনষর হক গজব ন গরিবা। আজিয়া খাস খাইত্তো গেইয়ে দে, এনে ফোঁরা মারেদ্দে, আইলে মধ্যে হারাইবে জাগা ন রাখের দে, এইল্লে গরি হাডের দে খাইছ। এসে না মাতের দে। তাই না? গুরা আরেক্কান বড় মেশিন দিয়ে এর মধ্যে জমিনান বুরাইয়্যে, ইবা ফজরর মধ্যে যাই যদি আস্তে গরি কেয়ারার গাত দিয়ে বের গরি দিয়ে আইবি, কেউ ন দেখে বার, ইবার বাড়ি বিয়া গরি আইবি। বলে, আমি বেশি বুড়ো না, বের গরি দিয়ে না। কি গরি দিয়ে? গুরা উরু সারি বের দিয়ে রে। এরে কেউ ন দেখে বার, কি কি সার মারি দিয়ে, আইলে তলে কি, উগো বুঝো, ইবা দিবা বিয়া গরি আইবি জমিন। কেন ফাক্কা মুসলমান দেখো কি? ফইসা ন অইতে, ফইসা দি বরাইয়্যে, আর ইবা বরাইয়্যে, তেরে নষ্ট। এইল্লা আছে না নাই? তুমি আর আঁই চাই হইতি। বাইয়ুন বেচে দে, ফোঁড়া বাইয়ুন, খেয়ারার মেডি দিয়েরে বলে গাত না দিলি, ফোঁড়া না দিলে ধরা ন ফরে। ইতা বলতে ধরে বাইয়ুন দিয়ে কি পারলা? ও রাঙ্গুনিয়া ওই ভিতরে দিতে রাখো, হয় তো চাই বাইয়ুন না, সে করে লইব। রাঙ্গুনিয়ার বাইয়ুন, এ বাবা, হয় খেয়ারার মেডি দিয়ে হয় গাত না দিলে, এক কেউ খেয়ারার মেডি দিয়ে, এই বলে যদি ফোঁড়া না দিতে, তোর বেলা কে ধরে তুই ফোঁড়া বাইয়ুন। এই যে ডেঞ্জারাস। ঘরত তারে খালি সাথে বিয়ন ফোঁড়া বউ ফোঁড়ার ফোঁড়া দের শুনো। এখন কি কাণ্ড? হইলে জালিয়াতি দেশে চলে। হইলে জালিয়াতি চলে দেশে। হায় রে, হায় রে, হায়। আল্লাহ আঁরারে বুঝিবার লাই তৌফিক দঅ। যদিও বা হাসির ছলে আঁরা কথাবার্তা হই, কিন্তু অনে কোরআন হাদিস সামনে আনন, আঁই গুনাগার এক্কান কথা, অনরে হাসাইবার লাই ন হই, কোরআন হাদিসর বাদ দি ন হই, আমি বিজ্ঞ আলেম, ওস্তাদ, কথা ফরাই দিলে আলেম। আঁর অনুভূতি লম্বা গলা ভাই যদি দন মুড়ি এরা দেশের মধ্যে আর নাই। কিন্তু এরা যে ডাকতে মাদ্রাসা পড়লে মুড়ি বলতে বেড়া বলতে হতায় মুড়ি খেতে পারবে না। আল্লাহ কবুল করো, আমিন। হাজির এই মাহফিল আল্লাহ কবুল করো, আমিন। তো আঁই দূরে যাই, মিশে হুজুর অনুমতি লইয়া যাই করি, আঁরার কাছে এক্কান দাওয়াতনামা, ও, গিয়া দিন দিও। এক্কান দুরূদ শরীফ পড়ো, সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। আরেকবার মহব্বত। نبود سایه در ذات محمد، همه عالم به سایهٔ محمد. صلاة یا মানুষের নষ্ট করে। ওবা, আঁরার এক্কান দাওয়াত আল্লাহ দিলি। আঁরা এখন বড় সমস্যাত আছি, বর্তমান সুন্নিয়তর প্রেক্ষাপট। এতল্লাই এডে যদিও এক্কান নাম ব্যবহার গরা না, কিন্তু বেগ্গুন আঁরা এডে সুন্নি আলেম বেগ্গুনর পক্ষত্তুন আগামী 10-11 জানুয়ারি লালদিঘির ময়দানত তাফসিরুল কোরআন মাহফিল। কি মাহফিল? তাফসিরুল কোরআন মাহফিল। হউগ্গো ফোয়া উডো, ইন বেগ্গিন তারারে দি দিও, মানুষরে আঁই অনরা দাওয়াত দি যাই, অনরা অবশ্যই বেগ্গুন আইবেন। এডে মসিউদ্দৌলা সাহেব হুজুর মাহফিল পরিচালনা কমিটির আহ্বায়ক, সমস্ত সুন্নি আলেম বেগ্গুন আছে, ভালা ভালা আলেম অলে তফসির গরিবো। তফসির অন্য জাগাত গরে, যে তফসির হুনিলে ইমান যাইবো গই, আছা আছা তফসির গরে দে সুন্নি অলে, আহলে সুন্নাত ওয়াল জামাতর বড় বড় মুফাসসির অলে আছে দে, আর সুন্নি জামাতর দেইবে দে, অসংখ্য আলেম অল, আঁরা এখন নাম হইতাম ন, অনরা যাইলে দেইবেন, আগামী 10 এবং 11ই জানুয়ারি। আঁই অনুরোধ গইজ্জুম, এই ফুফা দিয়েত্তুন দুইয়ান তিনজন গাড়ি লইয়া অনরা যাইবেন। আঁই প্রত্যেকর কাছে অনুরোধ গরির, আল্লাহ কবুল গরক, আমিন হন। আজির এই মাহফিল আল্লাহ কবুল গরক। যেতুক্কুন ভাই অল বইস্যো আইস্যো, বেগ্গুন আঁর বইনত এক্কানা বই যাও বই, আঁর সভাপতি মহোদয় হুজুর কেবলা, তান মর্জি মোতাবেক আঁরারে ওসিয়ত নসিহত গরি, মিলাদ ও কিয়াম, আখেরি মুনাজাত গরি, আঁর ভাই অলে তাবারুক রেডি গরি রাখি দিলি, তবরুক লইয়েরে বেগ্গুন যাইবেন, আল্লাহ কবুল গরক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك. حبيبي سيدي يا رسول الله. আপনার আজানে শুনি আপনার নাম, নামাজে আপনাকে সালাম, আপনি যে নূরে মুজাসসাম, ইয়া নবী সালাম, সালাম আলাইকা, ইয়া হাবিব, সালাম আলাইকা, সালামুল্লাহ। উম্মতের মনের বেদনা বুঝাইলে কেহ বুঝে না, শোনাইলে কেহ শুনে না, শুনেন গো শাহে মদিনা, ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম, ইয়া হাবিব সালাম আলাইকা। আলে নবী, আওলাদে আলী, আর শুহাদায়ে কেরাম, গুলবাগে রিসালত পে লাখোঁ সালাম, মুস্তাফা জানে রহমত পে লাখোঁ সালাম, শমএ বজমে গৌসে আজম, ইমাম মুতকা, গুন্নকা, গৌসে আজম, ইমাম মুতকা, গুন্নকা, জলওয়ায়ে শানে কুদরত পে লাখোঁ সালাম, মুস্তাফা সালাম, শমএ বজমে খাজায়ে খাজগান, রাজায়ে হিন্দুস্তান, উসওয়ায়ে দ্বীন ও মিল্লত পে লাখোঁ সালাম, মুস্তাফা পে লাখোঁ সালাম, শমএ বজমে ঢাল دے قلب میں عظمت مصطفیٰ، حکمت اعلیٰ حضرت پہ لاکھوں سلام، مصطفیٰ جانِ رحمت پہ لاکھوں سلام، شمعِ بزمِ امام ربانی، مجدد الف ثانی، 24 কোটি আকা তৈয়ব শাহ, সৈয়দুল আউলিয়া কেবলা গাউসে মাইজভান্ডার, আশেকে মুস্তাফা গাজী শেরে বাংলা সৈয়দি হযরতে আল্লামা মুফতি বড় হুজুর কেবলা, جن کے ہر ہر ادا سنت مصطفیٰ، ایسے پیرِ طریقت پہ لاکھوں سلام، مصطفیٰ جانِ رحمت پہ لاکھوں سلام، شمعِ بزمِ بلا لو ہمیں فقیروں کو بلا لو یا رسول اللہ، بلا لو ہمیں غریبوں کو بلا لو یا رسول اللہ، تیرے قدموں میں مر جاؤں میں رو رو کر مدینے میں، مدینے جانے والے۔ مدینے میں، بلغ العلیٰ بکمالہ، کشف الدجیٰ بجمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع خصالہ، صلوا خدا نہیں کہ میں تجھے خدا کہوں۔ یا رسول اللہ تو بتا مجھے تجھے کیا کہوں؟ نہ فلک پہ تیرا جواب ہے، نہ زمیں پہ تیرا مثال ہے۔ بلغ العلیٰ بکمالہ، کشف الدجیٰ بجمالہ، حسنت جمیع خصالہ، صلوا علیہ وآلہ۔ সম্মানিত মুসল্লি, সম্মানিত আল্লাহর ঘরর মেহমান, আল্লাহর নবীর মেহমান, আঁই ওয়াজ শেষ গরি আবার এহন হতা হইবার অনরার সামনে সভাপতি সাহেবর অনুমতি ক্রমে অনরার হাছে, অনরা জানন, আঁরা সুন্নি অলত্তে বাইর দেশর হনো শাসা আইবো নাই। আঁরা হনো বড় আন্তর্জাতিক প্রোগ্রাম গইল্লে অনরাত্তুন তুরামুরা যা ফাই দিছে 10 টিঁয়া 20 টিঁয়া লইয়েরে আঁরা প্রোগ্রাম সাজাই। তাই আঁরার প্রায় 20 লক্ষ টিঁয়া বাজেট 2 দিন ব্যাপী 10-11। তাই অনরার হাছে আঁই অনুরোধ গইজ্জুম, যদি অনরা তো টিঁয়া ফইসা অইলে বেশি ন, আরো বেশি গরি দিয়ে, অনরার এই ফোফাদিয়া সুন্নি যুব উন্নয়ন সমিতির নামে রিসিভ কাটা যাইবো। অনরা এই আন্তর্জাতিক তফসির কোরআন, আল্লাহর কোরআনরে জমিনর মধ্যে জিন্দা রাখিবেল্লাই, সত্যিকার আলেম অল গিয়েরে হতা ফৌঁছাইবেল্লাই, এডে অনরাত্তে এক্কানা শরিক অন দরকার আছে না নাই? যাইবেন তো শরিক অইবেন, এবং যাইবেল্লাই অনুরোধ গইজ্জুম বিশেষভাবে, টিঁয়া দিয়ন ন দিয়ন। তাই অনরা উপস্থিত ক্ষেত্রে যদি ফারন, যা অনরা অনরার মতে, আঁর দুয়া চারগো ভাই এক্কানা যাইবেন, আঁর ভাই অলে কেউ দিতো চাইলে যা ফারন, অনরা উপস্থিত যদি থাকে, আঁরার সুন্নি মহাসম্মেলন লাই, যা দিয়ন এর মধ্যে আঁরা অনরারে এই সুন্নি সম্মেলন রিসিভ দি যাইবো। তাই অনরার কাছে অনুরোধ থাইবো, এই আঁরার সভাপতি সাহেব তান্ত গরি শুরু গরিবো, অনরা যে যা ফারন, আর দুই চারগো যুবক ভাই উডো তো, অনরা ফাইলে দিয়ন মাহফিলর লাই, দুই চাইর 10 টিঁয়া 20 টিঁয়া যে যা ফারন দিয়ন, দিয়ন থাকিলে, দিয়ন। দুই চাইর জন ফোয়াতি অথবা দুই চারগো ফোয়াতিও। আর কমিটির ফোয়া আছে না? আছে না? দুই চারগো ফোয়াতি অথবা? হ্যাঁ, যা দে, যা দে লই ফেলো। লইয়েরে নে, গনিয়েরে, এর মধ্যে রিসিভ বই আছে, নাম্বার ফাড়িয়ে অনরার কমিটির নাম। দিও, দিও, তাড়াতাড়ি, যে যা ফারো, কোনো সমস্যা, দিও, তাড়াতাড়ি করো, তাড়াতাড়ি। ইন্দি হুজুরের মাইক দিও। আর ড্রাইভার সাহেব করে, ড্রাইভার সাহেব করে। ইন্দি, ও যাও, ফোন তাড়াতাড়ি, তাড়াতাড়ি। গনিয়েরে, এই রিসিভ কাটি ফেলবে, তোমার এর মধ্যে রিসিভ বই দিও। মাইক ড্রাইভার করবে, ড্রাইভার করবে। ইন্দি বাবা, ইন্দি। হুজুর। মারহাবা।